আপনারা মনে মনে ডরাইতরা হয়তো কুনু চান্দার ওয়াজ নি আরম্ভ অইছে। এক শ্রেণীর মানুষে ডরায় কয়েকটা কারণে। একটা কারণ অইলো, সামনে যদি নমাজ থাকে, কুনু সময় যে আজান অইবার যে ফাঁসিমু, এইভাবে কুনু ডর আর আছে নি কইনচাইন? জি, একটা আবার অইছে ফজরর সময়। ডর আছে নি? কুনু ডর নাই, অনেক সময় আছে। আর এক শ্রেণীর মানুষ আছে, সামনে আসতে ভয় করে, হঠাৎ কুনু সময় চান্দা আরম্ভ অইবো আর পকেট খালি। আমি আসিয়ার এই কারণে। গত বছর এইভাবে এক জাগাত ওয়াজো গিয়া আমি আলোচনা করলাম যে স্বামী স্ত্রী যখন বইয়া ভালা ভালা কথা কইয়া যখন হাসি খুশি করইন, তখন আল্লাহ রাজি অইযায়। এক যুবকে বাড়িত গিয়া কইলো, "এই সুযোগটা হাতছাড়া করা যায় না।" স্ত্রী যেবায় যায় খালি করে করে যায়, কিচেনো গেলেও কিচেনো যায়, বড় ঘরো আইলেও মুখ দিকে চায়, বারে গেলেও খালি মুখে দিকে চায়। ইবার যাওয়ার পরে মুরব্বি সাবে কইলা, "আপনে এমন ওয়াজ করিয়া গেছো, আমার ছেলেরে তো আপনে গাড়ুয়া ব্যাঙ বানাই দিছো।" বুলে, "কি অইছে?" বুলে, "ইগু তো তার বউর খর ছাড়ে না।" কারণ কি? বুলে, "শিলচরর হুজুরে ওয়াজ করছইন, মুখে দিছে আসলে আল্লাহ রাজি অইযায়, আমি আল্লাহ রাজি করিয়ার।" আমি কইলাম, "আমি বেয়ান্তাজরে কইছি নি, দিবারাত্রি খালি কাজ কাম ছাড়িয়া খালি বেটির মুখে দিছে তো।" চাওয়াচাবির একটা সময় আছে, আছে কি না? জি। আমার ভাইরা, আমি অন্য কোনো সেন্সে এই ঘটনাটা বলতেছি না। একজন নারী, যে নারী একজন নবীর উপর আশিক অই গেছলা, সেই নারীর নাম অইল জুলাইখা। নাম কি? জুলাইখা। দেখো যুবকেরা, তোমরা কিন্তু এটা অন্যদিকে নিও না। আমরা একটা উদ্দেশ্যে ওয়াজ করি, কিন্তু মানুষ এটারে ধরিয়া নেয় অন্য উদ্দেশ্যে। আমি করিমগঞ্জ কোনো একটা প্রোগ্রামে ওয়াজ করছিলাম যে পানি কদু খাওয়া সুন্নত। পানি কদু খাওয়া কি সুন্নত? আল্লাহর নবীর খুবই পছন্দনীয় ছিল পানি কদু। একজন মুরব্বী মানুষ বাড়িত গিয়া কইলা তান স্ত্রীরে, "হুনরায় নি রে, কোনদিন হিন্দুস্তান থাকি কবরস্থান যাইমু গিয়া, নবীজির সুন্নতটা আদায় করিলাই।" যা ছোট বড় আমনা জামনা মধ্যমা কদু আছলো, সারা ফাড়িয়া লইছে। আনিয়া তান স্ত্রীরে কইতরা, "ও নেও, নবীজির সুন্নত আদায় করিলাই।" স্ত্রীয়ে দেখিয়া কইলা, "কোন বান্দ করায় শিলচরর ওয়াজ করিয়া গেছে, আমার কদুর জাতটা তাবা করাইয়া লোক ছাড়ছে।" এর জন্য অন্য সেন্সে কিন্তু নিও না, দুনিয়ার মহব্বতের দিকে নিও না, আল্লাহর দিকে ঘুরাই দিও। জুলাইখা যখন আশিক অইলা ইউসুফ আলাইহিস সালামের উপর, হযরত ইউসুফ আলাইহিস সালাম কি পরিমাণ সুন্দর ছিলা, যদি কোনো মানুষে একবার দেখতো, 15 দিনের জন্য পেটের ক্ষুধা পর্যন্ত নিবারণ অই যাইত। জোরে করি কইও সুবহানাল্লাহ। একবার দেখলে মাস দিন 15 দিনের জন্য পেটের ক্ষুধা নিবারণ অই যাইত। সেই জুলাইখা যখন পাগল অইছইন, মিশরের নারীরা তিরস্কার আরম্ভ করলা, "ও মিশরের অর্থমন্ত্রীর স্ত্রী, তাদের কাছে সাধারণ একজন পুরুষের উপরে তুমি পাগল দেওয়ানা অই গেছো।" জুলাইখা যখন আশেপাশের মেয়ে লোকের তিরস্কার শুনলা, সমালোচনা শুনলা, শোনার পরে তাদের দেখাইবার ব্যবস্থাও করলা। আমি যার জন্য পাগল অইছি, তোমরা একবার দেখিলাও। প্রত্যেকরে নিমন্ত্রণ দিছইন। এই ঘটনার কিন্তু একটা শিক্ষা আছে, শুধু উদ্দেশ্য ঘটনা বর্ণনা করা নয়। প্রত্যেকরে নিমন্ত্রণ দিছইন, যত মেয়ে লোক সমালোচনাকারিনী ছিলা, মহলের মধ্যে বসাইছইন। বসানির পরে হাতের মধ্যে ছুরি দিছইন, ফল দিছইন খাওয়ার জন্য। যে তোমাদের হাতের মধ্যে ছুরি দিলাম, ফল দিলাম, তোমরা খাও। এরা যখন ছুরি হাতের মধ্যে নিয়ে ফল কাটিয়া খাইতেছিল, সেই অবস্থায় জুলাইখায় হযরতে ইউসুফ আলাইহিস সালামের সামনে থাকি পর্দা সরাই দিছইন। ফালাম্মা রাআইনাহু আকবারনাহু ওয়া কাত্তা'না আইদিয়াহুন্না। যখন ইউসুফ আলাইহিস সালামের সুন্দর মুখমণ্ডল দেখছইন, রূপ দেখছইন, দেখার সঙ্গে সঙ্গে ফল ছাড়িয়া নিজর পাঁচ আঙ্গুল কাটিয়া রক্তাক্ত করিলাইছইন। দুঃখ পাইছইন না? জি? দুঃখ পাইছইন নি? দুঃখ পাইছইন না। ফল ছাড়িয়া নিজর পাঁচ আঙ্গুল কাটিয়া রক্তাক্ত করিলাইছইন, দুঃখ অনুভব করছইন না। এর জন্য আমার ভাইয়েরা, মরণের সময় যদি মালাকুল মউত সুন্দর চেহারা লইয়া যদি উপস্থিত হন, তাহলে যে মারা যাইবে, সাকরাতুল মউতের কষ্ট কোনো সময় অনুভূত হবে না। জোরে বলে সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামরে দেখিয়া যদি মিশরের নারীরা নিজের পাঁচ আঙ্গুল কাটিলাইছইন, কষ্ট অনুভব করছইন না, সেই মরণের সময় যদি উম্মতের কান্ডারি, মানবতার মুক্তির দিশারি, নবী আখিরি মুহাম্মাদুর রাসূলুল্লাহ যদি থাকইন, তাহলে উম্মত এই দুনিয়ার থাকি বিদায় নিতে কোনো ধরনের কষ্ট পাইবে না। জোরে বলো সুবহানাল্লাহ। আল্লাহর দরবারে দোয়া করায়, আল্লাহ, মরণের সময় আপনার নবীজি আমাদের নিকটে রাখিও। সবাই বলো আল্লাহুম্মা আমিন। الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على وعلى آل سيدنا. জোরে সুরে মহব্বতর সহিত একজনে 10 জনর আওয়াজ দিয়া কও, আল্লাহুম্মা وعلى آل سيدنا. কোথা থেকে আগমন, কোথায় যেতে হবে রে? কে আনিল, কি কারণে, জানা নেই ভবেতে। اللهم صل على وعلى آل سيدنا. নদী পথে চলে নৌকা, কে রে মাঝি ভাই? বেলা ডুবার আগে আমি নদী পার হতে চাই। اللهم صل على وعلى آل سيدنا. لا إله إلا الله، জোরে لا إله، لا إله، لا إله. জিকির কর দমের ঘরে, জিকির কর দমের ঘরে, তোমার হিংসা নিন্দা যাবে দূরে। অন্ধকার ঘর থাকবো না রে, কলব হবে উজালা। লা ইলাহা লা ইলাহা। জিগর জাকিরিন। জিকির হইল কলবের মেডিসিন। জিকিরে পাবে খুদার দিদার, জিকিরে পাবে খুদার দিদার, কশফে দেখবে নূর আল্লাহ, লা ইলাহা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জুরে কও, সাল্লাল্লাহু আলাইহি সাল্লাম। উপস্থিত মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে বিভিন্ন কার্যসূচির মাধ্যমে আজিমুশ শান ওয়াজ দোয়ার মাহফিলের স্থান মধুরবন সিরুয়া জামে মসজিদ প্রাঙ্গণ। এই মাহফিলের honourable respected presiding president হযরত মাওলানা হাফিজ কারি শরীফুদ্দিন বড়ভূঁইয়া সাহেব, সহকারী ইমাম মধুরবন সিরুয়া জামে মসজিদ, সভাপতি আলহাজ হযরত মাওলানা কারি সিদ্দিক আহমদ লতিফি সাহেব, খতিবে আজম সিরুয়া জামে মসজিদ, সহসভাপতি মণ্ডলী, প্রধান অতিথি, খানদানে রসুল, আওলাদে রসুল, অলিকুল শিরোমণি, পীরে তরিকত, অলিয়ে বরহক, আফতাবে শরীয়ত, হযরত মাওলানা সৈয়দ জুনাইদ আহমদ মদনী সাহেব উজান্ডি, দিগর উলামায়ে কেরাম, মঞ্চে উপবিষ্ট বিভিন্ন গ্রাম তনে আগত ওয়ারাসাতুল আম্বিয়া উলামায়ে কেরাম, মঞ্চে উপবিষ্ট আমার শ্রদ্ধাভাজন পিতৃতুল্য বাপসমান মুরব্বিয়ানে এজাম, জাতির মেরুদণ্ড আমার প্রাণপ্রিয় সমবয়সী নওজোয়ান যুবক সমাজ, অতি স্নেহ আদরের আমার ছোট ছোট সরলমনা কচিকাচা অবুঝ সবুঝ ছোট ছোট ভাই বইন অকল, পর্দার অন্তরালে অবস্থানরত আমার অবলা সরলা আবিদা সালিহা জাকিরা সম্মানিত পর্দানিশী মা বোনেরা, আল্লাহ রব্বুল আলামিনর আশিকিন, জাকিরিন, শাকিরিন, মুরব্বিন, মুহিব্বিন, আওয়ামুন নাস, আজকে এই সিরুয়া জামে মসজিদ কমিটির সেক্রেটারি, প্রেসিডেন্ট, ঊর্ধ্বতন সদস্য তথা নিম্নতম সদস্য, এই ওয়াজ কমিটির সেক্রেটারি, প্রেসিডেন্ট, যুবক সমাজর উদ্যোগে অক্লান্ত পরিশ্রমে, এই মহল্লার মুরব্বী অকলর সুপরামর্শে, যুবক ভাইয়াইন্তর অক্লান্ত পরিশ্রমে, ইমাম সাবর সুপরামর্শে, এই মুরব্বী অকলর সুপরামর্শ নিয়া এত মুগ্ধময়, আনন্দময়, এত সুন্দর এক প্যান্ডেল তৈরি করছইন। আর এই প্যান্ডেলো আমরা কিছু ইমানদার মুসলমান, যারার ভিতরে ইমানি tower, network signal আছে, অলা কিছু মানষরে আল্লায় বাছিয়া চুনাইয়া সিলেকশন করিয়া আল্লায় আনিয়া ইখানো আসার এবং বসার সুযোগ করি দিছইন। আমরা অন্তরর অন্তঃস্থল তনে 100-ও গিয়ার লাগাইয়া, জিও সিমর নেটওয়ার্ক লাগাইয়া, 5G connection দিয়া, যে আল্লায় আমরারে অনো আনিয়া বওয়ানি লইছইন, অউ আল্লায় আমরার লাখান বউ মানষরে চেন্নাইত হুতাইয়া স্যালাইন লাগাইয়া থইছইন। অউ আল্লায় আমরার লাখান বউ মানষরে মাদ্রাজ নিছইন প্লেনে। অউ আল্লায় বউ মানষরে নিগরিন নিয়া হুতাইয়া থইছইন। অউ আল্লায় বউ মানষরে শিলচর মেডিকেলো হুতাইয়া রাখছইন। বাসন্তীর কন্ডলো পা ভাঙ্গিয়া রড আড়াইয়া থইছইন। বেলি, সাউথ সিটি, কল্যাণী, নিমকেয়ার, আরো বিভিন্ন হসপিটালর মাঝে আল্লায় নিয়া থইছইন। হসপিটালও নাই, মেডিকেলও নাই, প্রাইভেট নার্সিংও নাই। অউ মধুরবন সিরুয়ার এরিয়াত, বাগাডর, কনকপুর, বেরেঙ্গা, সিরুয়া, কান্দিগ্রাম, বিভিন্ন গাঁওর মাঝে অনেক মানুষ ঘরর মাঝে বিল্ডিংর তলে, বক্স পালঙ্গর উপরে, diabetes, paralysis, uric acid, থাইরয়েডে মারিয়া, কেউরর আঁটুর ধরা, পাওর ধরা, কোমরর ধরা, বিভিন্ন ধরনর এঙ্গুলে বেমার আজার দিয়া আল্লায় ঘরো রাখছে। অনেক যুবক ভাইয়াইন অকল ওয়াজো না হামাইয়া সড়কেদি আটিতরা, মোবাইল টিপিতরা, কেউ 5G আপনার ফ্রি ফায়ারো, কেউ পাবজি, কেউ আপনার ইমো, কেউ মেসেঞ্জারো, কেউ আপনার টেমা গরমো, কেউ আপনার ক্যারেম খেলার, বিভিন্ন এঙ্গুলি আল্লায় রাখছইন। আমরারে ইনো না উবা করাইয়া মসজিদর ঘরর সামনে আল্লার ঘর খানায়ে কাবার এক টুকরা অনর সামনে আনিয়া আসার আর বসার যে আল্লায় সুযোগ করি দিছইন, অউ আল্লার অন্তরর অন্তঃস্থল তনে আমরা একবার শুকরিয়া আদায় করি। দেখছইন আপনারা 5G সিমর net connection, বিএসএনএলর নায়, জিও সিমর। মাঝেদি শেয়ার করো, ভিডিও শেয়ার করো। আলহামদুলিল্লাহ। আপনারা আওয়াজটা অলা অইতো, the mother working the kitchen. আমরার মার রান্দা ঘরো গিয়া আওয়াজটা পৌঁছিতো। বাড়ি ঘরো মা বইন অকলে দেখতা, যুবক ফুয়াইন রইছইন নি বাড়ি, ঘরর পরিবার রইছইন নি। আপনারার আওয়াজর ঠেলায় ঘর তনে বারইয়া মসজিদো আইতা। অলা 100ও গিয়ার লাগাইয়া কওছাইন, আলহামদুলিল্লাহ। কার শুকরিয়া আদায় করছি আমরা, কইছাইন? অউ দুইজনে কইলা, জুরে কও কার? ই জমিন কার? আসমান কার? আমরা কার? মা কার? বাবা কার? ঘর কার? বাড়ি কার? গাড়ি কার? মোবাইল কার? জি না, ইটা আমরা। আল্লাহ ঠিক আছে, বর্তমানে আমরা মালিক না নি? মোবাইল বাদে যতটা অইছি সারা কার? অনো যারা ভলান্টিয়ার ছাড়া, বাকি যারা আপনারা উবাই, অনো বই যাউক্কা। আমি আইজ মেরাজর ওয়াজ, এরলাগি আমি আইজ আর নেটওয়ার্ক আলা কুনু আয়াতটা নিছি না। এরলাগি যারা ভলান্টিয়ার স্বেচ্ছাসেবী আছো, কমিটির মানুষ দুই একজন উবাও, আগে উবাইও, সামনে না, আর বাকি এরা অনো বই যাও। কারণ একটা জিনিস আছে, ইমানর ভোল্টেজ এমন এক জিনিস, আপনার মোবাইলর এক নেটওয়ার্কে মানষরে টানিয়া যেন নেট পায় না, অনো মানুষ গিয়া ফোন মারিয়া কয়, "অউ নেটো আইছি", অলাইন না না? আমরা আইজকু ইমানর নেটওয়ার্ক লইয়া আমরা ইনো আইছি। কিওর নেটওয়ার্ক? আরো জুরে কও, কিওর নেটওয়ার্ক? ইমান। অউ ইমানর টাওয়ার লইয়া আমরা অনো বই রইতাম। আইজকু ই সিরুয়ার জামে মসজিদর কমিটির এবং যুবক অকলে আইজকু 2026 ইংরেজি জানুয়ারি মাসর 16 তারিখ শুক্রবার দিবাগত রাত্রি, এক তো ঈদর দিন, এক তো ঈদর দিন, এক তো মেরাজর দিন, এই দিন নুরুন আলা নূর, কউক্কা সুবহানাল্লাহ। মানে গোল্ডেন চান্স, কিতা? কিতা? Golden chance. Golden chance. তো আল্লায় আমরারে দিছে অফার, কম সময়ে করতাম বেপার, অলাইন না না? জি, জি। সওয়াব দিবা আল্লায় বস্তার বস্তার, আমরা কামাইতাম হস্তা দিয়া, অলাইন না না, কইনছা? জি, জি। তো আমার যুবক অকল, ভাইয়াইন অকল, আমি মানুষ অত্যন্ত টায়ার্ড। আজকে আমার মৌলানা সাবর বাড়ির অনো প্রোগ্রাম আমি ক্যান্সেল করছি। হেরা হন্তনে তান লগে যোগাযোগ করছইন, যুক্তিবাদী সাবরে থুড়া ছুটাইয়া দেও। এরপরেও আমি ক্যান্সেল করছি, কন্টিনিউ দুইটা তিনটা প্রোগ্রাম চলে। অউ কালকে সকালবেলা উঠিয়া জিরিবাম যাইতাম, রাইত আবার আইতাম দেওয়ারর মুকামো। অলা কন্টিনিউ চলিয়া যার, এর বাদে উমুস্তিল চলের ফেসবুকো আমারে লইয়া, চলে নি না না? জি অয়। তো আমরারে আল্লায় মানষর ঘরো জন্ম দিছইন, দৌলতে ইমান দিছইন, মুসলমানর ঘরো জন্ম দিছইন, আশরাফুল মখলুকাত আমরারে আল্লায় দিছইন, the superman in the world। কউক্কা সুবহানাল্লাহ। আল্লায় আমরারে সুপার মানুষ হিসাবে ই জমিনো পাঠাইছইন। এই জমিনো আওয়ার আগে আল্লায় মুসা আলাইহিস সালামরে একদিন ডাকিয়া নিয়া কইছলা, "ও মুসা, আমার সাবজেক্টর মাঝে আমার যে ম্যাটার, আমার যে টপিক, অগু দেওয়া অইছে শুক্রবার সম্পর্কে থুড়া আলোচনা।" আল্লায় একদিন মুসা আলাইহিস সালামরে ডাকিয়া কইছলা, "ও মুসা, আও চাইন, তুমারে আমি এগু দিন গিফট দিতাম।" কিতা দিতাম? একটা ডে, মানে দিন, একটা দিনরে তুমার উম্মতর লগে অফার দিতাম। মুসা আলাইহিস সালাম ডাকো গেছলা, আল্লায় কইলা, "ও মুসা, তুমার কওমরে আমি একটা দিন দিলাম, যে দিনর নাম অইলো শুক্রবার, অগু তারারে দিলাম, তারা অগু রাজি পায়নি, লয়নি।" মুসা আলাইহিস সালামে কইলা, "আল্লাহ, একটু ওয়েট করউক্কা, আমি থুড়া খবর লইয়াই।" ভোটার পাশ অইয়া যে কুনু ডিসিশন নিতে তার ভোটারর লগে পরামর্শ করে। ঘরর ফ্যামিলির মাঝে কুনু জিনিস ডিসিশন নিতে ঘরর বেটির লগে থুড়া পরামর্শ করা লাগে, অলাইন না না? ফুড়ি বিয়া দিতে খালি বাপে দিলে অয় না, থুড়া ঘরর বেটিরে কইতায়, "তুমার খাটিছে নি দামান?" অউ বেটিয়ে যুদি কয়, "আলহামদুলিল্লাহ, আমারও 50, তুমারও 50", অউ 100ও লাগি যায় না না? লাগি যায়। তো ইটা শেয়ার করতায় নবীজিয়ে কইছইন। মুসা আলাইহিস সালামে কইলা, "আল্লাহ, আমি আমার থুড়া কওমর লগে, আমার ভোটারর লগে, আমার প্রজার লগে থুড়া আমি আন্ডারস্ট্যান্ডিং করি, থুড়া মত বিনিময় করি।" মুসা আলাইহিস সালামে গিয়া কইলা, "ও কওম, আল্লায় আমরারে একটা দিন দিতরা, ঈদর দিন, শুক্রবার, অগু তুমরা মানরায়নি?" ইতায় উঠিয়া কইলা, "না মুসা, আমরারে আল্লায় কয় রবিবার দিতাম।" কি বার? রবিবার। ও আল্লায় তারারে রবিবার দিলাইছইন, মানিলাইছইন। ঈসা আলাইহিস সালামরে আল্লায় কইলা, "তুমারে এগু দিন দিতাম।" ঈসা কইলা, "আমার কওমর লগে বুঝিলাই।" বর্তমানে ঈসা আলাইহিস সালাম আছইন 2 নম্বর আসমানো, আমার সাবজেক্টো আছে, আমি যাইমু বাড়িয়া। তো তাইন 2 নম্বর আসমানো আছইন। তাইন কইলা তান কওমরে, "আল্লায় একটা দিন আমরারে অফার দিতা।" "কুন দিন?" বলে, "শুক্রবার।" ইতায় কইলা, "না, আল্লারে কও আমরারে শনিবার দিতা।" ই দুইও কওমে শুক্রবার গছিছইন না। আখেরি জমানার নবী, দুই জাহানের সরদার, সাইয়্যিদুল মুরসালিন, খাতামান নবীন, রহমাতুল লিল আলামিন, জমিনো মুহাম্মদ, আসমানো আহমদ, নানি? ওলাই না, না, ইসমু আহমদ। নানি? জমিনো মুহাম্মদ, আসমানো আহমদ। অউ নবীরে আল্লায় ডাকিয়া নিয়া কইলা, "তুমার কওমরে আমি একটা দিন দিয়ার, ই দিনর নাম অইলো সৈয়দ, দিন অকলর সর্দার, দিন অকলর কিতা? সর্দার, কমান্ডেন্ট, কর্নেল। তুমার উম্মতরে দিতাম।" আল্লার নবী কইলা, "আল্লাহ, আপনে কুনটা পছন্দ করছইন?" আল্লায় কইলা, "দুই জাগাত দিছলাম, ঘুরিয়া আইছে, আর আমার মনো শুক্রবার দিতাম, তারা মানছইন না। তুমি অইলায় আখিরি জমানার নবী, নবী অকলর সর্দার, আর তুমার উম্মত অইলা উম্মতর মাঝে সর্দার।" কউক্কা সুবহানাল্লাহ। ও তুমার উম্মতরে আমি শুক্রবার খান দিয়ার, গছিলাও অখানতা। আল্লার নবী কইলা, "ওগো আল্লাহ, তুমি অইলায় রহমত, তুমি অইলায় কিতা? রব্বুল আলামিন, আর আমি অইলাম রহমতুল লিল আলামিন। আপনার রব্বুল আলামিনর নেটওয়ার্ক যত জাগার মাঝে, আমি মুহাম্মদর নেটওয়ার্কর টাওয়ার অতখানর মাঝে।" কউক্কা সুবহানাল্লাহ। Super natural, super natural. আপনা আপনি ভাবে আল্লার নবী মানিলাইছইন, "আল্লাহ, আমার উম্মতরে তুমি দিলাও শুক্রবার।" লগে লগে শুক্রবার লইয়া আইছইন। হাদিস শরীফর মাঝে আইছে, শুক্রবারে দিবাগত রাত্র যুদি কুনু মানুষ মারা যায়, তে এই মানষর কবরর মাঝে সওয়াল জওয়াব মাফ অইগেছে। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। শুক্রবার কুনু মানুষ মারা গেলে এই মানুষরে বেলা হিসাবে কবরর সওয়াল জওয়াব লওয়া অয় না। আর যারা কবরর সওয়াল জওয়াব লওয়া অয় না, এরা ডাইরেক্ট বেহেস্তর প্যাসেঞ্জার। কবর অইলো দুনিয়ার শেষ ঘাট, আখেরাতর প্রথম ইমিগ্রেশন কাউন্টার, দুনিয়ার শেষ ভেরিফিকেশন কাউন্টার, দুনিয়ার শেষ ভেরিফিকেশন কাউন্টার আর আখেরাতর প্রথম ইমিগ্রেশন কাউন্টার। হাদিস শরীফর মাঝে আইছে, "আল কবরু মানজিলুল আখিরা, আল কবরু মানজিলুল আখিরা।" যুক্তিবাদী এভিডেন্স ছাড়া মাতে না, যুক্তি ছাড়া কথা কয় না। কুরআন হাদিস ছাড়া, কুরআন হাদিসর লগে আধুনিক যুগর লগে অ্যাডজাস্টমেন্টে কথা কয়। এর লাগি আমার নামর পিছনে যুক্তিবাদী আছে। অউ নবীয়ে কইতরা, "আল কবরু আউয়ালু মানজিলুল আখিরা।" কবর অইলো আখেরাতর প্রথম ঘাট, আর দুনিয়ার শেষ ঘাট মানে কুনখান? আপনারা মধুরবন্দর মানুষ মরার বাদে লাশ নিয়া কানো দেইন? কুন জাগাত থইন? কবরস্থান। কবর না নিবা? কবরো নিয়া থইয়া আইয়া লেও আমরার শেষ কাম। অউ মসজিদর কর্নারো আছে খরার এখান, ইখানে ওয়ান টাইমর প্যাসেঞ্জার টানে, সব গাড়িয়ে টানে জান্দার প্যাসেঞ্জার, আর ইখানে টানে ডেড বডি। সুবহানাল্লাহ কইতা না নি? অউ লাস্ট আমরার জাগা অইলো কবর। অউ কবরর তনে আমরারে আল্লায় আবার তুলবা, তুলবা না না? কবরর তনে আল্লায় তুলবা। আমরারে আল্লায় ছয়টা জাগার মাঝে রোটেশন মারাইছইন। কয় জাগার মাঝে? কও, আত তুলো, কয় জাগার মাঝে? ছয় জাগার মাঝে আমরারে আল্লায় রোটেশন মারানি লইছইন। 1 নম্বর, আমরা আছলাম আল্লার ইউনাইটেড ব্যাংকো নায়, আল্লার স্টেট ব্যাংকো। ইটার নাম অইলো রুহ জগৎ। কিতা নাম? রুহ জগৎ নি না না? আল্লার রুহ জগত। 2 নম্বর, আমরারে আল্লায় ট্রান্সফার করি দিছে আমরার মার পেটো। ইনো আল্লায় কইছে মাত্র কম সময়, 10 মাস 10 দিন। কদিন? 10 মাস 10 দিন। আর এর মাঝে যুদি অসুবিধা অই যায়, তে ডাক্তরে 8 মাসো সিজার করি বার করিলাইবো। ও ভাই, আমার সাবজেক্টো সিজারর আওয়াজ আছে। আল্লার নবীরে মেরাজো লইয়া যাইতে open heart surgery অইছে। কউক্কা সুবহানাল্লাহ। Open heart surgery অইছে, অগু তনে আইছে সিজার। আমি পরে ব্যাখ্যা করমু। তো আল্লায় 2 নম্বর জাগা দিলো আলমে রেহমিয়া, আলমে রেহমিয়া মার পেটো। 3 নম্বর জাগা আল্লায় দিছে আলমে দুনিয়া। অউ যে আমরা খাইয়ার, উড়িয়ার, ফিন্দিয়ার, বাসিয়ার, গাড়ি, ঘোড়া, বিল্ডিং, অট্টালিকা, মোবাইল, গাড়ি, বাড়ি, সারা, ইটা কুন জাগা চলে? দুনিয়া না কবর? দুনিয়া। অউ 3 নম্বর জাগা আল্লায় আমরারে দুনিয়া দিছে। 4 নম্বর জাগা অইলো আলমে বরজখ। কিতা নাম? আলমে বরজখ, কবর, কবরও শেষ। 5 নম্বর জাগা অইলো ইয়াউমে হাশর। 5 নম্বর জাগা অইলো ইয়াউমে হাশর। আর 6 নম্বর একটা জাগা আল্লায় আমরারে দিছইন, ই জাগা অইলো আমরার পিতৃ সম্পত্তি, বাপর আমলি মৌরসি বাড়ির পাট্টা। আমরার জাগা অইলো, শেষ জাগা অইলো জন্নত। কউক্কা সুবহান। সুবহানাল্লাহ। বেহেস্তো যাওনি যাইতায় নি না, না তুলো চাই? বেহেস্তো যাইতায় না দুজখো যাইতায়? আমরা বেহেস্তো যাইতাম। আমরার বাপ আদম কুন জাগাত আছলা? কও না, আমরার মা কেনো আছলা? আমরার মা আছলা বেহেস্তো, আমরার বাপ আছলা। ইটা আমরার মৌরসি পাট্টা, ইটা আমরার নামজারি করা, ইটা আমরার রেজিস্টার অইগেছে। ইখান খাসল্যান্ড না, ওয়েস্টল্যান্ড না, ইখান আমরার বাপর জাগা। আমরাও একবার মদুড়ি, গাঞ্জুড়ি, জুয়াড়ি, বেইমান, ফাসিক, চুগলখুর, জিনাখুর, টেররিস্ট, মাগওয়ারি, কালোবাজারি, ইন্টারন্যাশনাল সাকমারি, একবার যুদি কলিমা পড়ি যায়, আমার আল্লাহর নবী ফরমাইতা, "ওয়াজাল আখিরাতানা কালিমাতা ইনদাল মাউতি লা ইলাহা।" একবার যুদি কলিমা পড়ি যায়, আর মউতে যুদি কলিমা নসিব অই যায়, তে তার জান্নাতো তার ঠিকানা অইলো। কউক্কা সুবহানাল্লাহ। মদ খাইছো, গাঞ্জা খাইছো, মন হুরু করিও না। আল্লায় কইছইন, কলিমা পড়ি লাইছো, একদিন আমার ইগে ইমান আনছে, ইগুর ঠিকানা একদিন অইবো জন্নতর মাঝে। জেলো বিয়াইন খাটিয়া বারইয়া আইবো, কিন্তু তার ঠিকানা অইবো জন্নতর মাঝে। ও যুবক, তুমরার আতো ধরি কইয়ার, মুরব্বি বাবা অকল পাওত ধরি কইয়ার, বাড়ির ঘরে মা বইন অকল, ঘরো রান্দা বাড়া শেষ, খাওয়ানি শেষ অইগেছে, হুরুতার ঘুম লাগাই দিছো, দুতলার উপরে বও, যুক্তিবাদীর ওয়াজখান কানো দেও। আজকু ইনো অফার, কম সময়ে করতায় ব্যাপার, জীবনর শেষ অইতো পারে কেউরর। আইজ যুদি কুনু মদুড়ি, গাঞ্জুড়ি, জুয়াড়ি, বেনমাজি যুদি যুক্তিবাদীর ওয়াজ হুনিয়া দিল গলি যায় আর চকুর পানি ফালাই দে, তার চকু তনে পানি না অইতে লেট অইযিবো, আল্লায় মাফ করি দিতে লেট অইতো নায়। সুবহানাল্লাহ। আমার দুস্ত বুজুর্গ, আমি আপনারার সম্মুখে আয়াত পড়ছি, আমার আল্লায় জানাইন, কুরআন শরীফ 15 নম্বর পারা, কুরআন শরীফ 15 নম্বর পারা, কত নম্বর পারা? আমি যটা আয়াত হাদিস কইমু, সারা রেফারেন্স দিমু, ডিটেইল প্রেক্ষাপট, ব্যাকগ্রাউন্ড বয়ান করমু। কত নম্বর পারা তনে আমি আয়াত পড়ছি? 15 নম্বর পারা। সূরার নাম সূরা বনি ইসরাইল, বলেন না? সূরা বনি ইসরাইল। আল্লায় কইতরা, "সুবহানাল্লাযী আসরা বিআবদি।" সুবহানা মানে আল্লাহর জাত পাক। ই জমিনর সবচেয়ে পাক যেইন এইন কে? আল্লাহ। সবচেয়ে পাক পবিত্র হলো আল্লাহ। অউ আল্লায় কইতরা, আমি পাক দিয়া আরম্ভ করছি, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারাম ইলাল মাসজিদিল আকসা। নবীজির নবুয়তর 11 বছর পরে, নবুয়তর 11 বছর পরে, খুব খেয়াল রাখিও, আইজ অউ বাকিরে আমি মেরাজর ওয়াজ করমু। মরার আগ পর্যন্ত দাড়ি রেখা কমা ইনভাইটেড ফুল স্টপ সারা জানি লইতায় আইজ। অউ ভাবে আমি ডিটেইল আলোচনা করমু। নবীজির নবুয়তির 15 নম্বর পারা কুরআন শরীফ, সূরা অইলো বনি ইসরাইল। আর আল্লাহর নবীরে নবুয়তর 11 বরস পরে আল্লায় একদিন আমরার নবী উম্মে হানির ঘরো, তান চাচির ঘরো, আল্লাহর ঘরর ধারো তান চাচি রইতা উম্মে হানি, অউ ঘরো একদিন রাইত, সুবহানাল্লাযী আসরা বিআবদি। আসরা শব্দর অইলো ডেফিনিশন, তার সংজ্ঞা অইলো, আসরা শব্দর দুই অর্থ। এক অর্থ অইলো আল্লাহর ঘর তনে বায়তুল মুকাদ্দাসর সফরর নাম অইলো আসরা, আর আরক অর্থ অইলো লুগাবি মানা অইলো গিয়া উপরেদি সিঁড়ি বাইয়া উঠার নাম অইলো আসরা। কউক্কা সুবহানাল্লাহ। আমি ভাঙ্গি ভাঙ্গি আইজকু মেরাজর ওয়াজ করমু। উপরেদি সিঁড়ি বাইয়া উঠার নাম অইলো আসরা। আমরার নবী সাত আসমান উঠিয়া উপরেদি গেছইন, সিঁড়ি বাবা অইছে না না? মাতো না কেনে? জুরে মাতিও, যুক্তিবাদীর লগে থুড়া মাতা লাগে, জুরে আওয়াজ দেওয়া লাগে। অউ উপরেদি আল্লাহর নবী উঠিছইন, তাইন বাইয়া বাইয়া উঠিছইন না? লাইভটা শেয়ার করো বন্ধুরা। সমতল গেছইন? কও না? আসমান ইখান তলে না উপরে? উপরে আসমান অইলো কয়খান? তলে জমিন অইলো কয়খান? সাতখান। সাত জমিন, সাত আসমান। সাত আসমান আর সাত জমিন। সাত জমিনর তলে আছে কিতা? আয়নার সাগর, নূরর সাগর, আগ্নেয়গিরি আছে। এর বাদে আছে ইল্লিন নামক, সিজ্জিন নামক এক জাগা আছে। সিজ্জিন অইলো শেষ সীমানা অইলো গিয়া সাত জমিনর তলে, আর ইল্লিন অইলো সাত আসমানর উপরে। অউ সিজ্জিন নামক সমুদ্রর উপরে একটা মাছ আছে, এক মাছর উপরে একটা ষাঁড় আছে, আর অউ ষাঁড়র দুইও শিঙ্গর উপরে সাত আসমান সাত জমিন। কউক্কা সুবহানাল্লাহ। বুখারী শরীফো হাদিস আইছে না নি? ও বুঝো, ই মাছ কত বড় অইবো, আর ই গরু দামা ষাঁড় কত অইবো, আর ইগুর শিং ইগু কত বড় অইবো। ওটা অইলো আল্লাহর কুদরতর নিশান। ওটা কিতা? আল্লাহ তোমার কুদরতর নিশান, আল্লাহ তোমার কুদরতর নিশান, বিনা খুঁটিয়ে রাখছো খাড়া জমিন আসমান। চাইর তলা, পাঁচ তলা ফাউন্ডেশন দিলায়, ঘর তুললায়, ভাড়া দিতায়, রুম বানাইলায় বেশ বেশ করিয়া, কিন্তু একটা খুঁটা কমজুরি অইলে মনর মাঝে খসখস থাকে, খুঁটাটা দুর্বল অইগেলো গিয়া। আমার আল্লায় সাতটা আসমান এত সুন্দর তবকা তবকা বানাইয়া রাখলা, কিন্তু সারা দুনিয়ার জমিনো গিয়া একটা খুঁটি নাই, একটা ডিক নাই, কুনু একটা জিনিসর উপরে ভর করা নাই। ওটা অইলো আল্লাহর কুদরতর কারবার, অলা নি না না? ও যুবক অকল, নওজোয়ান অকল, ভাইয়াইন অকল রে, মেরাজর রাইত, 26 তারিখ রজবর রাইত, আইজ বড় ভালা রাইত পড়ছে, নুরুন আলা নূর, এক তো শুক্রবার, এক তো মেরাজর রাইত, অলা নি না না কইন চাই? নবীজিয়ে ফরমাইন, আর রজবু, আল্লাহুম্মা বারিক লানা ফি রজবিনা ওয়া শাবানা ওয়া বাল্লিগনা শাহরা রমজান। আয় রে আয়, কইরা, রজব মাসর মাঝে তুমরা আলি বালাইলিও, আর শাবান মাসো তুমরা ধান দাইলিও, আর রমজান মাসো নিয়া উগারো তুলি দিও। সুবহানাল্লাহ কও চাই। কিতা আল্লাহর নবী হাদিসরে বিশ্লেষণ করছইন। আমি মানুষ কুটি কুটি আলিম মানুষ, বেশ ভালা নায়, যা জানমু না, এটার উপরে আলোচনা করমু। তো আমি আমার কওয়ার উদ্দেশ্য অইলো অউ কথা, অউ যে সময় 26 তারিখ রাইত আল্লাহর নবী ঘরো ঘুমো, হঠাৎ আল্লায় কইলা, "ও নবী, সব নবী অকলর মেরাজ আমি করাইছি জমিনো। ও দুস্ত বন্ধু, তুমি আমার ফ্রেন্ড অইলায় গিয়া, তুমি আমার হাবিব, তুমার মেরাজটা আমি আরশে আজিমো করাইতাম।" সুবহানাল্লাহ। সারা রইছে কেনো? জমিনো, আর আমার নবীর আসমানো শেষ নাই। সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা। কইতে আমি সিদরাতুল মুনতাহা, বায়তুল মামুর, এর বাদে গিয়া অইলো আরশে মুআল্লা, আরশে মুআল্লার উপরে আল্লাহর সিংহাসন, আল্লাহর সিংহাসন পর্যন্ত আমার নবীরে আল্লায় এক রাইতর লাইলাম, লাইলান তার ব্যাখ্যা করছইন। অগুর মাঝে ব্যাখ্যা করছে মহাবিজ্ঞানী Oliver Einstein, mister Galileo, doctor Maurice Foucault, বিভিন্ন বৈজ্ঞানিক অকলে রিসার্চ করছইন যে লাইলান, লাইলান শব্দর অর্থ অইলো গিয়া, যেমন পূর্ব দিকে সূর্য উঠিতে ঘরর গুন্দালর ছেত্রীবায় যে একটা আলো উড়াউড়ি করে ঘুড়া, অউ অগু শব্দ অইলো লাইলান, এক অংশ, সারা রাইত নায়। অউ অংশর মাঝে আল্লায় তান নবীরে কানো নিছে? সাত আসমান সাত জমিন, এক আসমান তনে আরক আসমানো যাইতে 70,000 বছরর পথ। সুবহানাল্লাহ। আর আল্লায় নিছে রাইতর এক অংশর মাঝে। যাই হোক, আমি কথা প্রসঙ্গে আইবো। হঠাৎ দেখা যায় নবীজির উম্মে হানির ঘর, যে ঘরো নবীজি ঘুমানি অবস্থায়, শুয়া অবস্থায়, হঠাৎ আমার নবীরে আল্লায় কইলা, "ওগো নবী, সারার মেরাজ জমিনো অইলো, নূহ আলাইহিস সালামর মেরাজ অইলো মহাপ্লাবন দিয়া, অলা নি না না? ইব্রাহিম খলিলুল্লাহর মেরাজ অইছে অগ্নির কুণ্ড, জাকারিয়া আলাইহিস সালামর মেরাজ গাছর ভিতরে, ইউনুস আলাইহিস সালামর মেরাজ মাছর ভিতরে। ও নবী, তুমার মেরাজ অইতো রফরফ সুয়ারি দিয়া আসমানো।" সুবহানাল্লাহ। আইছইন জিব্রাইল আলাইহিস সালাম, আইছইন আইয়া উম্মে হানির ঘরো। সব ঘরো হামাইতে মানুষ দরজা বায় হামায়। আমার নবীরে যেদিন মেরাজো নেওয়া অয়, ঘরর ছাতে দিয়া জিব্রাইল হামাইছইন, কউক্কা সুবহানাল্লাহ। কুনবায় হামাইছইন? ঘরর ছাতে দিয়া। ছাদ বলতে ঢালাই ছাদ নায়, খাজুরর পাতা দি চাল চাপা আছলো। অবায় জিব্রাইল হামাইছইন আইয়া, জিব্রাইলর 600 ডাকনা, এক ডাকনা তনে আরক ডাকনা অইলো, চউখে যতখান ধরে অতখান এক ডাকনা চেপটা, অলা 600 খান ডাকনা লইয়া জিব্রাইল ঘরর উপরেদি হামাইয়া আল্লার নবীরে দেখলা ঘুমো। এখন নবীরে চালাইতা কিলা, কুনু ইনফরমেশন নাই, সংকেত নাই, আগর কুনু কলে নাই, ভয়েস নাই, মেসেঞ্জার নাই, ইমো নাই, ইনফরমেশন নাই, সংকেতও নাই, কুন্তা নাই। আনা সংকেতে আইয়া আল্লার নবীর ধারো জিব্রাইল আলাইহিস সালাম আইয়া বইছইন। বওয়ার লগে লগে এখন কিরকম নবীজিরে চালাইতা, চালাইতা। চালানির মাঝে বেয়াদবি অইবো। আর নবীজির হাদিস নিষেধ, গুমর মানষরে জলদি চালাইতে না। আমরার তো কিছু মানষে বড় অসভ্য কারবার করে, গুমর মানষরে গিয়াও মাথাত ধরি জাখলা মারে, মারে নি না? নিষেধ, সায়েন্সেও নিষেধ, কুরআনেও নিষেধ, নবীজিও নিষেধ করছইন, অয় না না? মানুষ ঘুমাইয়ারলে আর মধুরবন রয় না। অউ মধুরবন্দর বিল্ডিংও ঘুমাইছে, কিন্তু এক হাবে গিয়া সোনাবাড়ি ঘাট তার ফুড়ির বাড়ি ফাকাইয়া। যাওয়াই নি না, না। অয় না কিতা? মানুষর মাইন্ড মেমোরি দেখু, থিওরি দেখু, ঘুমর সময় হে দেখবায় অনো ঘুমাইছে, কিন্তু হউ রানীঘাট ব্রিজর উপরে গিয়া হে গাড়ি চালা। 15ই আগস্ট নৌকা চড়ে, কুন নৌ জিতিছে ওটা সবে দেখে, হজাগ অইয়া দেখে তো মধুরবন। মধুরবন। খেয়াল করতা নি আমার মা? আল্লার নবীর ধারো আইছইন, ইগু আমার সাবজেক্টর উপরে পড়ের। আল্লার নবীর ধারো জিব্রাইল আইয়া বইছইন। আল্লায় কইছইন, "জিব্রাইল, তুমারে আমি শাদীদুল কুওয়া দিছি।" কিতা? আল্লামাহু শাদীদুল কুওয়া, যু মিররাতিন ফাস্তাওয়া ফাস্তাগলাজা ওয়া হুয়া বিল উফুকিল আ'লা। উফুকিল আ'লা। ও জিব্রাইল, তুমারে আমি দিছি অল পৃথিবী ভ্রমণ করার লগে 600 ডাকনা। ও তুমি আমার নবীর ধারো যাইও, আমার নবীর লগে, আমার বন্ধুর লগে বেয়াদবি করিও না। ঘুমো থাকলে চালাইও না, ধারো তুমি বই রইও। এখন জিব্রাইল আলাইহিস সালাম এইবার রাইতো কমি যার, গিয়া বইছইন ধারো, চালাইতা কিলা? আল্লায় জানাইয়া দিলা, জিব্রাইল, মাথাত আত দিও না, যদি হজাগ অই যাইন, ব্রেইন যদি অইন্য বায় এফেক্ট অই যায় গিয়া, পাওর করে যাও জিব্রাইল, পাওর করে তুমার ডাকনা পাইন আমার দুস্তর পাও মুবারক লাগাও। আর মানুষর পাওর মাঝে আতাইলে মানুষর ঘুম ভাঙ্গি যায়। কে কইয়া দিছে? মহাবিজ্ঞানী আমার নবী, সব বৈজ্ঞানিকর বড় বৈজ্ঞানিক আঙ্গ নবীজি, এমন অগা দয়াল নবী আর পাইবানি? সুবহানাল্লাহ। জিব্রাইলে ডাকনা দিয়া আল্লার নবীর পাওর তলার মাঝে আপনার আস্তে আস্তে স্পর্শ করছইন। আর্থকুইক, ভূমিকম্পর মতো অইছে। নবীজি উঠছইন, উঠার মাঝে জিব্রাইলে কইলা, "ও গো আল্লার নবী, নবী গো, আমি অইলাম কাসিদ, আমি অইলাম পিয়ন, খবর বই আল্লার গেছ তনে নবী অকলর গেছে আনিয়া। ও গো নবী, আইজ রাইত আল্লায় তুমার লগে কথোপকথন করতা, তুমার লগে আলোচনা করতা, ডিসকাস করতা। এখন আপনারে লইয়া আমি যাইতাম আল্লার গেছে।" বলে, "তুমি সিরিয়াল আনছো নি?" বলে, "অয়।" "আল্লায় আমারে বায়োডাটা রুটিন দিয়া দিছইন।" বলে, "কিতা?" "আপনারে ঘুমো তনে তুলতাম, তুলিয়া আমি একটা বুরাক আনছি, আপনারে বুরাকো তুলতাম, লইয়া যাইতাম কানো?" বলে, "আল্লার ঘরর সামনে, অনো নিয়া আপনারে আমি হুতাইমু, অন্তনে আপনারে জমজমর কুয়াত নিমু, অনো নিয়া আপনার বক্ষ চির আমি open heart surgery করমু। কুনু ডাক্তার নাই, কুনু অস্ত্র নাই, কুনু মেশিন নাই, কুনু বেদনা নাই, কুনু সিলাই নাই।" সুবহানাল্লাহ। আল্লার নবীরে আবাবে আনো খানায়ে কাবার ধারো আনছইন, অন্তনে জমজমর অনো নিছইন, নিয়া open heart surgery করছইন, জমজমর পানি দিয়া নিয়া নবীজির কলবরে সমস্ত বারে বার করছইন, বার করিয়া সিনা সাফ করিয়া অন্তনে লইয়া কানো গেছইন? বলে বায়তুল মুকাদ্দাস, যেখান লইয়া বর্তমানে দরবার চলের ফিলিস্তিনো, অনো লইয়া গেছইন। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মসজিদিল হারাম। মসজিদুল হারাম দি মুরাদ অইলো গিয়া আল্লার ঘর, ইলাল মসজিদিল আকসা দিয়া অইলো বায়তুল মুকাদ্দাস। কত দিনর রাস্তা? বলে 1 মাসর রাস্তা। গেছইন কত মিনিটে? বলে 1 সেকেন্ড। কিতা? 1 সেকেন্ড। ক মাসর রাস্তা? 1 মাসর রাস্তা। হিনো যাওয়ার বাদে গিয়া দেখইন সারা নবী অকল বায়তুল মুকাদ্দাসো সফ বান্ধি বুয়াত নামাজ পড়বার লগে সারা নবী অকলর গুড়া যেন তোয়া থাকে বান্ধা আগে, অনো নবীজির বুরাক বান্ধিয়া তোয়া অইছে। বুরাক একটা অইলো সুয়ারি, একটা অইলো জানোয়ার। বুরাক বরকুন তনে, বরকুন মানে বিজলি, তরক, চেরেঙ্গি। অউ কইতরা বরকুন আমি একটা কিতা করলাম, অগ্নির মতো, বিজলির মতো একটা বুরাক, নেদা তনে ছুটো আর খচ্চর তনে থুড়া বড়, অলা একটা জানোয়াররে লইয়া গেলাম। জানোয়ার অনো থইয়া আমি ঘরো ঢুকলাম গিয়া। আস্তে আস্তে জাগা দেও, গেইটো মুটেও মুশকিল করিও না, কারণ আমরার ব্রেইন যেটা উমস্থল করলে আমরা এটা জেহেন মন্তশীল অই যায়, মানে ছিতরি যায় গিয়া, ওয়াইল জিনিস হাতারে যায় গিয়া। আস্তে আস্তে যেন অনো, কারণ উবাইয়া ওয়াজ তো জাগা না থাকলে দেখতা, আর জাগা থাকলে তে উবাইতা না, নিষেধ। এক গাড়িত কুনু মানুষ সিট দিয়া লটকিবো নি যায়? ও চাই। যদি গাড়িত থাকে না, তে উঠিয়া কইবা, "আমারে থুড়া খালি নে, আমার পরীক্ষার টাইম জানি, time is a very short, আমার পরীক্ষা জমাইতাম, আমারে থুড়া সিট দে।" ডান্ডিত লটকিবো, আর ওদের গেলে এন্ডিমেন্টে কইবো, "ভাই, আমি পড়িয়া মরলে তুই দায়ী, আর নাইলে ও ভাই আমার উপরে দি তুল।" ওলা অইলো না? আর ওদের গিয়া উবানির বাদে বেদনা করিয়া খালি সিটো তুকাইবো, কেউ জাগা আছে নি? জিজ্ঞাসা করবো, "আপনে কানো লামতা?" ও এই লামলে বইতো, লটকিলে হইতে দাঁড়াইতে হয়, দাঁড়াইতে হইলে বসিতে হয়, বসিতে হইলে শুইতে হয়। সিটো বইছে, বওয়ার বাদে থুড়া বাদে দেখবায়। এনর উপরে তো আর কি। যতনে বইল, এখন বওয়া তো নাকি দা। এখন ঘুম আরম্ভ করিছে। ইটা অইলো মানুষর আরাম, আরাম। শুক্রবারে জুম্মা পড়িতে দেখিও, ইমাম সাহেবে খুতবা পড়িতে দেখবায়, ইলা ঘুম আয়, আয় না না? আপনারা ইটা আয়নি? সবর অয় না। ই সময় সকিনা নাজিল অয় আর শয়তানে আইয়া কয়, "এক ঘুম দিলাস তো তোর উজু যাইবো গি, বাদে 20 রাকাত পড়স তে তোর নামায় আমল জিরো।" অলা না না? শুক্রবারে জুম্মা পড়াইতে সময় শয়তান মসজিদর বারিন্দাত আইয়া উবায়, যেরা জলদি জলদি বারই যাইন, এনার গুনা জলদি দিলায়, আর যেইন বারইতে লেট করইন, এনর গুনা বাড়ছাইতে চাইতে কইবো, "আল্লাহ, ই বন্দা মসজিদ তনে বারর না, কিতা করতাম?" আল্লায় কইবা, "তার নামায় আমলর গুনা কিতা?" বলে, "মদ আছে, গাঞ্জা আছে, আবা আছে, ট্যাবলেট আছে, জিনা আছে, বেইমানি আছে, চুগলগিরি আছে, জমিন ডাবা আছে, গাড়ি মারা আছে, ডাকাতি আছে, চুরি আছে।" বলে, "আর কত সময় অপেক্ষা করতে, এগু তো বারর না।" বলে, "আল্লাহ, এগু বারর না, আমি কিতা করতাম?" আল্লায় কইবা, "না, নে, বরাকো ফালাই দিয়া, আমার এগু বারর না, আমার লগে টার্গেট লাগাই দিছে।" অউ লগে লগে বরাকো ফালাইলা, তার নামায় আমল সাফ অই গেছে। সুবহানাল্লাহ। মসজিদো হামাইলে লেইটে বারইও, এক ফায়দা এগু আছে। নবীজিয়ে ফরমাইছইন, ওদিন শুক্রবারে যারা সর্বপ্রথম মসজিদো আইয়া হামাইবো, শুক্রবারে যারা সর্বপ্রথম মসজিদো হামাইবো, এরা কিওর সওয়াব পায়? উটর সওয়াব। কিতা ভাই? উটর সওয়াব। আমার ফজিলত, আমার শুক্রবারর মাত্র কিছু আছে, আমি ঘুরাইয়া শুক্রবারও যাইমু, মেরাজও যাইমু। কারণ আমার ই সাবে কইছইন, আপনার সাবজেক্টর উপরে অটল রইবা। আর যদি সাবজেক্টো ওয়াজ করি না, তে উঠিয়া কইবা, "এই মনে হয় আলিম বালা নায়।" বালা না, না, কইন যান। তো আমার সাবজেক্টর উপরে আমি আলোচনা করমু। 1 নম্বর, যেইন আইলা উটর সওয়াব পাইলা। 2 নম্বর, যেইন আইলা কিতা পাইবা? বকরি না কিতা? বকর। গরুর সওয়াব পাইবা। 3 নম্বর, যেইন আইবা পাইবা বকরির সওয়াব। 4 নম্বর, যেইন আইবা মুরগর সওয়াব। 5 নম্বরে, যেইন আইবা বইদার সওয়াব। বইদা ডিম চিনইন নি? ডিম। ও দেখো, আগে যেইন আইলা, এন কিতা পাইছো? উট। আর লাস্টে যেইন আইছো, এন ডিম আর এন্ডা। অলা নি না না? অউ অইলো শুক্রবারকর ফজিলত, আরো আছে, আমি এদিকে যাইয়ার না। আল্লাহর নবীরে লইয়া গেলা সব ইমান নবী অকল বায়তুল মুকাদ্দাসর মাঝে সব বান্দা। নামাজর সময় অইছে, ইমামতি করতা। খেয়াল করিও আমার যুবক অকল, নওজোয়ান অকল, আল্লাহর নবী ইমামতির সময় অই গেছে, ইমাম কে যাইতা? আদম আলাইহিস সালাম বওয়াত হকলর আগে, 2 নম্বর ইব্রাহিম আলাইহিস সালাম, 3 নম্বর নূহ আলাইহিস সালাম, 4 নম্বর শীষ আলাইহিস সালাম, 5 নম্বর ইদ্রিস আলাইহিস সালাম, মুসা আলাইহিস সালাম, হারুন আলাইহিস সালাম, ওয়া জাকারিয়া, ওয়া ইয়াহইয়া, ওয়া ইউনুস, ওয়া আইয়ুব, ওয়া সুলাইমান, ওয়া দাউদা। সব নবী অকল সিরিয়ালে সিরিয়ালে, step by step বওয়াত। আদম আলাইহিস সালামর মনো আইজ আমি সারাতনে বয়স্ক, আমি নমাজ পড়াইমু। তাইন এক গেপিটি করি স্টেমিনা লইয়া, উইথ সেন্টিমেন্ট লইয়া বওয়াত। আইজকুর ইমাম আমি করমু, আমি তো বয়স্ক, আমি সারার কিতা? বাপ, সারার কিতা? ফাদার নানি? আমি সারার বাপ। তাইন এক গেপিটি করি বওয়াত, তাইন ইমামতি করতা। ইব্রাহিম খলিলুল্লাহ, যেইন নবী অগ্নির কুণ্ড তনে আল্লায় বারাইছে। ইব্রাহিম নবী ছিলেন খলিলুর রহমান। পুত্রের গলে দিলেন ছুরি ইসমাইল কুরবান। আমরা সেই মুসলমান, ও আমরা সেই মুসলমান, আমরা সেই মুসলমান। ইব্রাহিম আলাইহিস সালামে কইন, "আমি নমাজ পড়াইমু।" নূহ আলাইহিস সালামে কয়, 2 নম্বর আদিমিতা, অলা না না, তান মনে মনে আইজ আমি পড়াইতাম। অলা মনে মনে আল্লায় জিব্রাইলরে সংকেত করি ইনফরমেশন, বেডশিটত সুইচ মারি কইলা, "ও জিব্রাইল, কেউরর বেটাগিরি আইজ নাই, আমার নবীর এক নাম অইলো ইমামুল মুরসালিন।" কিতা নাম? ইমামুল মুরসালিন। আমি আগে তানে লকব দিলাইছি, আইজ তানে নমাজ পড়াইয়া তান লকবগু জাগাত রাখতাম। ইমামুল মুরসালিন। আল্লায় জিব্রাইলরে কইলা, "নমাজর টাইম কেমন?" বলে, "মাত্র 1 সেকেন্ড।" বলে, "যাও, আমার দুস্তরে তুমি নমাজো আগে দিলাইও।" নমাজ তাইন পড়াইন জানি, আল্লার নবীয়ে নমাজ পড়াইছইন। পড়ানির লগে লগে আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, থুড়া পরিচয় দেও অখন আমার দুস্তরে, করে নমাজ পড়িলা করগুইনতে থুড়া বায়োডাটা দেও চাই।" জিব্রাইলে গিয়া কইলা, "ও নবী, তুমি চিনবাইছো নি এরা কারা?" বলে, "না, আমি চিনবাইছি না।" এইন অইলা তুমার আদি পিতা আদম আলাইহিস সালাম, কউক্কা সুবহানাল্লাহ। এইন অইলা ইব্রাহিম খলিলুল্লাহ, এইন আপনার একজন, এইন অইলা ঈসা আপনার একজন, এইন অইলা মুসা। ই দুইওজনে আপনার উম্মত অইবার লাগি আল্লার গেছে দরখাস্ত, এগ্রিমেন্ট দিয়া বওয়া, আল্লাহ আমরারে নবী না বানাইয়া আখেরি জমানার নবীর উম্মত আমরারে বানাইও। ই দুইওজনে অ্যাপ্লিকেশন দিয়া বই রইছইন গিয়া, কিন্তু নমাজ পড়ে বওতরা, আল্লায় আবার আসমানো দেখা করবা ডাবলিং দুইবার। অউ পরিচয় দিয়া সারার লগে মুলাকাত করিয়া আল্লার নবী আইছইন বারইয়া, সারা রাজবাড়ি জাগাত গেছইন। আইয়ারলে আল্লার নবীরে লইয়া হযরতে জিব্রাইল আলাইহিস সালাম বুরাক লইয়া কানো যাইতরা? অউ সফর আরম্ভ অইছে, কুনবায় দিয়া? আসমানে দি উঠা আরম্ভ করছইন। যাইতে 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 1 নম্বর আসমানো গেছইন। কয় নম্বর আসমানো? 1 নম্বর আসমান। আসমান কয়খান? সাত আসমানে আটজন নবী আছইন, এক আসমানো দুইজন। রুম যুদি তিনটা অয় আর পুয়া যুদি চাইরটা অয়, যেছা এক রুমো দুগু দেওয়া লাগবো না নি? খেয়াল করিও, যেছা এক রুমো দুগু দেওয়া লাগবো না নি? আসমান অইলো কয়খান? আটখান। নবী কয়জন? আসমান কয়খান? সাতখান। নবী কয়জন? আটজন। 1 নম্বর আসমানো যাওয়ার বাদে গিয়া দরজার মাঝে সংকেত দিছইন জিব্রাইল আলাইহিস সালামে, অলা কলিঙ্গো বাড়ি মারছইন। আদম আলাইহিস সালামে কইন, "কে?" বলে, "চিনবায় নায়, আইজ এমন একজন নবী লইয়া আইছি, যে নবী কুনুদিন ইবায় আইছইন না, তুমাতানরও দেখা অইছে না, দেখলে ওয়ান টাইম দেখছো, পরিচিতি অইছে না।" বলে, "এইন কে?" বলে, "এইন আপনার আওলাদর মাঝে একজন অইবা।" বলে, "নাম কিতা?" বলে, "মুহাম্মদ।" বলে, "এনর আর কুনু নাম আছে নি?" বলে, "আরো নাম আছে, ওমা ইসমুহু আহমদ, আর এনর জমিনো অইলো মুহাম্মদ।" কইতে দরজা খুলা অইছে। দরজা খুলার বাদে আদম আলাইহিস সালামে সালাম দিতরা, দেওয়ার আগে আমরার নবীয়ে সালাম দিছইন, লগে ফিরিস্তা কইন, "মারহাবা ইয়া রাসূলুল্লাহ, মারহাবা ইয়া রাসূলুল্লাহ।" আদম আলাইহিস সালামর লগে মুলাকাত অইলো। আমরার নবীয়ে কইতরা, সিরতে খাতিমুল আম্বিয়া তনে ঘটনা আনছি, তারিখে হবিবালা তনে বয়ান করিয়া, বুখারী শরীফর এক হাদিসর ব্যাখ্যা করিয়া, আল্লার নবীয়ে চাইয়া দেখইন আদম আলাইহিস সালামর ডাইনে কিছু মানুষ আর বামে কিছু মানুষ। ডাইন বাজুর এরা খালি আশিকরা আর বাউ বাজুর এরা খালি কান্দিতরা। জিকার করলা, "ওবা জিব্রাইল, এরা এক গুড়ায় কান্দইন, এক গুড়ায় আছইন কেনে?" বলে, "ডাইন বাজুর যেরা, এরা অইলা গিয়া জন্নতি, আর বাউ বাজুর যেরা, এরা দুজখি। অউ এরার বায় চাইয়া তাইন আছইন, আর এরার বায় চাইয়া তাইন কান্দইন।" খেয়াল করিও, শেষ ইনো পরিচিতি শেষ অইয়া কইলা, "চলো ঊর্ধ্ব জগতে।" কুনবায়? দুতলা। কুনবায়? দুতলা। ঊর্ধ্ব জগতে চলো গমন করি। 2 নম্বর আসমানো আবার সংকেত দেওয়া অইলো। 2 নম্বর আসমানো যাওয়ার পরে আবার ভিতর তনে আওয়াজ আহে। জিব্রাইলে কইলা, "আমি জিব্রাইল, তুমি একলা না লগে আছইন?" বলে, "আমরা অইলাম দুইজন।" কয়জন? টু ম্যান, দুইজন আমরা। বলে, "দরজা খুলতাম নি?" বলে, "অয়, দরজা খুলো।" বলে, "কার অর্ডার?" বলে, "আল্লার অর্ডার।" দরজা খুলা অইছে, খুলার লগে লগে দেখইন দুইজন নবী। কয়জন? দুইজন। খেয়াল করিও, 2 নম্বর আসমানো দুইজন। এই দুইজনর নাম অইলো ঈসা ইয়াহইয়া। কিতা নাম? ঈসা ইয়াহইয়া। শেষ এনার লগে মাত কথা করিয়া ঈসায় কইলা, "ওগো আল্লার নবী, আমি আল্লার গেছে অ্যাপ্লিকেশন দিছি, আবো মঞ্জুর অর না। আমি আপনার উম্মত অওয়ার লগে নবুয়তি ছাড়ি দিছলাম। আল্লায় কইছইন একদিন আমি পাইমু, আপনার উম্মত অইমু। যারা হজো গেছো, আল্লার নবীর কবরর ধারো এক কবর আবু বকরর, আবু বকরর কবরর ধারো উমরর কবর, উমরর কবরর ধারো এক কবরর জাগা খালি রইছে, অউ কবরো ঈসা আলাইহিস সালাম আইবা।" কউক্কা সুবহানাল্লাহ। এনর কবর আগে আল্লায় রিজার্ভেশন করিয়া রাখি দিছে। এইন কুন দিন আইবা? বলে, ফিলিস্তিনর বাইতুল মুকাদ্দাস মসজিদ যেখান লইয়া দরবার চলে, অখানর উপরে আইয়া জিব্রাইলর ডাকনার উপরে ভর করিয়া ঈসা আলাইহিস সালাম অখানো লামবা, লামিয়া ইমাম মেহেদির লগে বন্দুয়ালা করবা, আর করিয়া দাজ্জালর লগে লড়াই করিয়া দাজ্জালরে মারবা, আখেরি জমানার নবীর উম্মত অইবা, আর কবরর মাঝে মাটি অইবো। কউক্কা সুবহানাল্লাহ। পারায়নি এভিডেন্স, ডিটেইলস পারায়নি? মাতো না কেনে? ঠিক আছে নি? শেষ। 2 নম্বর আসমান তনে 3 নম্বর আসমানো তিতালাত উঠিলা। ইনো গিয়া তিতালাত উঠিয়া কইলা, সংকেত দিলা, দরজা খোল। হিন তনে আয় কে? বলে, "আমি অমুক, আমি জিব্রাইল।" বলে, "লগে কে?" বলে, "লগে এক মেহমান আইছইন।" দরজা খুলো। দরজা খুলা অইলো। 3 নম্বর আসমানো যেনে গিয়া দেখছইন, আল্লার নবীয়ে দেখিয়া এমন ভাবে সুন্দর দেখা যায়, আসমানর চান গর্গে তৈয়রছে। সুবহানাল্লাহ। এইন অইলা হযরতে কিতা? ইউসুফ নবী। কিতা নাম? ইউসুফ নবী। নবী অকলর মাঝে সবচেয়ে সুন্দর যে নবী আছলা, গুণে রূপে, এইন অইলা ইউসুফ আলাইহিস সালাম। যেমনে দেখছইন, আল্লায় দুনিয়ার সুন্দররে 100 ভাগ করিয়া 99 ভাগ আল্লাহ তাইন রাখিলাইছইন, আর এক ভাগরে 100 ভাগ করিয়া এক ভাগ দিছইন আল্লায় দুনিয়ার, আর 99 ভাগ দিলাইছইন আপনার কারে? ইউসুফ নবীরে। সুবহানাল্লাহ কইতা না নি? আমরা খালি সুন্দর করি একটু দেখিয়া, বুঝছো নি? আর আল্লায় মায়ারে অলা বাটিছইন, সুন্দররে অলা বাটিছইন, 100 ভাগ করিয়া 99 ভাগ কারে দিছইন? ইউসুফ আলাইহিস সালামরে। আর এক ভাগ দুনিয়াত দিছইন সুন্দর, ওই সুন্দররে আমরা বাপ ফালাই দেই, মা ফালাই দেই, বইন ফালাই দেই, চাচা, গাঁও, গোষ্ঠী সারা ফালাই দেই না? আল্লায় কইতা, মায়া আমার তনে তুমরা বেশ নায়। আমার নাম কিতা? রহমান। আমার নাম রহিম। আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান। দয়াময় রহমান শিখায়েছে কুরআন, বানায়েছে ইনসান, শুনায়েছে বয়ান। সুবহানাল্লাহ। আমার আল্লায় কইতরা, আমি বড় মেহেরবান, মদুড়িরেও খাঞ্জি দি খানা দেই, জুয়াড়িরেও খানা দেই, নমাজ জুম্মার পড়ের না, বলেরো গাড়ি চলাইয়া দুম চক্কর দিয়া কনকপুরিয়ার বেরেঙ্গার বাগাডরে। জুম্মার নমাজ নাই, ঈদর নমাজ নাই, তেরাবির নমাজ নাই, রোজা নাই, কিন্তু তার লইয়া 32 চক্কর দেয় নি না, না কইতা? আল্লায় কইতা, এটা তোর বন্ধ অইতো না। আর তোর নবী আমার গেছে কইয়া গেছইন, আমার উম্মতর দুইটা জিনিস আল্লাহ তুমি কুনুদিন করিও না। ইতা যদি আল্লাহ বিল্লাহ করইন না, কুনুদিন আমার উম্মতর চেহারা বদলাইও না। কউক্কা সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। অইন্য অইন্য নবী অকলর কওমরে আল্লায় বান্দর বানাই দিছে। আমরা একজন বান্দর অইছিলাম না। আল্লার নবী কইছইন, "ওগো আল্লাহ, আমি যাইয়ার গি, আমার এতিম উম্মত লইয়া দুনিয়ার মাঝে কত জুলুম অত্যাচার মুসলমানর উপরে চলে, কিন্তু সারার ক্ষমতার যেইন ম্যাজিস্ট্রেটর magistrate, head of the department, আলাইসাল্লাহু বিআহকামিল হাকিমিন, ম্যাজিস্ট্রেটর ম্যাজিস্ট্রেট যেইন head of the department, Allah is Almighty, ওয়া হুয়া আলা কুল্লি শাইইন কাদির। এইন আমরার লগে আছইন, কেউ আমরার কুন্তা করতে পারতো না।" কউক্কা সুবহানাল্লাহ। রাখে আল্লাহ, মারে কে? মারে আল্লাহ, রাখে কে? মুনিব যদি রাজি অয়, পরর ফুয়াদি পাহাড় ভাঙায়। মুনিব যদি অরাজি অয়, নিজর ফুয়াদি করতো না ভাঙ্গায়। গাঙ্গের এ কূল ভাঙে, সে কূল ভরে, তাই তো নদীর খেলা। সকালে আমির মাইরে ফকির সন্ধ্যাবেলা। সকালে আল্লায় ঠেলা চালানি লয়, আর বিকালে আল্লায় বলেরো চড়ানি লয়। বাপর জমানাত নেড়ার ঘর আপনার পাকা লাগাইতে পারে না, ফুয়ার আমলো তিনতলা বিল্ডিং, ইতা কে পারে? কও না আল্লাহ। আল্লাহ অখান জুরে কইও, আল্লাহর এক নাম বেটাগিরির নাম, ইখান আল্লাহ। আর 99টা অইলো গুণবাচক নাম, আর একটা অইলো আল্লাহর আসল নাম অইলো আল্লাহ। আপনারার অনো এক এমএলএ আছলা, এনার নাম কিতা? রানা এমএলএ। আসলে রানা না, তার নাম অইলো আনোয়ার হোসেন, ব্র্যাকেটো লেখা রানা। কোন নাম তার? দুইটা। দুই নাম। আমার আল্লাহর অলা এক নাম অইলো জাতি নাম আল্লাহ, আর বাকি 99টা অইলো কিতা? গুণবাচক। একটা দি আল্লায় খাবায়, একটা দি আল্লায় সম্মান দে, একটা দি আল্লায় ধন দে। রাইত জিনা করিয়া আইছো, আল্লায় আইবরে বার করছে না, ই নাম অইলো সত্তার। ও সুবহানাল্লাহ। আরো নাম অইলো রাজ্জাক, মজুরিরে খালি রে। আরো নাম অইলো কাহহার, কিয়ামতর দিন পিতলর চউখ বানাইবা। অউ ইগুইন্দি জমিনো আল্লায় খাবায়। গেলা আপনার 4 নম্বর আসমানো, 4 নম্বর আসমানো উঠার বাদে আমার সংকেত অইলো, দরজা খুলো। বলে, "কে তুমি?" বলে, "আমি জিব্রাইল।" বলে, "একলা না, লগে কে?" বলে, "লগে, আমার লগে আরক জন।" দরজা খুলা অইলো, 4 নম্বর আসমানো যাওয়ার বাদে আরক জন নবী পাইলা, এনর নাম অইলো হযরতে হারুন আলাইহিস সালাম। কিতা নাম? হারুন আলাইহিস সালাম। শেষ ইদিকে গেলা, 5 নম্বরো গেলা, গিয়া পাইলা আরক জন ইদ্রিস আলাইহিস সালাম, 6 নম্বরো গিয়া পাইলা আরক জন মুসা আলাইহিস সালাম, 7 নম্বরো আরক জন হযরতে ইব্রাহিম আলাইহিস সালাম। সব গেইট ফাড়ি দিলাইছইন, 6 নম্বর গেইটো বড় ব্যারিকেড লাগাইল। কিতা লাগাইল? ব্যারিকেড লাগাইল, ইখান লুয়া মজবুত। অন্দরে গেলা, গিয়া আজিলা বায়তুল মামুর, কিতা? সিদরাতুল মুনতাহা ফাড়ি দিয়া বায়তুল মামুর, বায়তুল মামুর ফাড়ি দিয়া আরো থুড়া আগে গেলা, দিয়ালে জিব্রাইলে কইন, "ও আল্লাহর নবী, আমি আর পারতাম না, আর সামনেদি গেলে গিয়া আল্লাহর নূরর তজল্লি আমি জিব্রিলর 600 ডানা জ্বলিয়া পুড়িয়া মরি যাইমু গিয়া, আমার দ্বারা আর সম্ভব নায়। اگر یک سر موی برتر برم، فروغ تجلی بسوز فرم۔" অউ কইতরা, শের দিয়া কইতরা, اگر یک سر موی برتر برم، فروغ تجلی بسوز فرم۔ ওগো আল্লাহর নবী, আর এক চুল বরাবর আমি আগে গেলে আল্লাহর নূরর তজল্লি আমি জ্বলিয়া পুড়িয়া মরিয়া ছাই অইযিমু গিয়া। অউ সময় আল্লাহর নবীয়ে কইলা, "রে জিব্রাইল, রাইত 12টার সময় কুনু বন্ধুয়ে বন্ধুরে একলা রাঙ্গির খাড়ির পয়েন্টো ফালাইয়া আইতো নায়, আর তুমি কিলা আমারে বেজাগাত ফালাইয়া যারায় গিয়া?" আল্লাহর নবী জিব্রাইলে কইলা, "ওগো আল্লাহর নবী, যে আল্লায় অনো ফালানি লইতরা, অউ আল্লায় তুমারে আরো খান গাড়ি আনিয়া দিবা।" সুবহানাল্লাহ। জিব্রাইল আই গেছইন, নবীজিয়ে চউখ খুলিয়া দেখইন, আরো স্পেশাল 2000 ক্যাপাসিটি আলা একটা প্লেন আইছে, ইটার নাম অইলো রফরফ। ইটার নাম কিতা? ও, ইটার নাম কিতা? রফরফ, রফরফ। বুঝছো নি? ও, ইখান আইছে, ইখান 7500 ক্যাপাসিটি আলা। কউক্কা সুবহানাল্লাহ। সাত আসমান, সাত জমিন, ইখানো তুললে এর বাদে অবশিষ্ট জাগা রইবো। অত বড় এক সুয়ারি আল্লায় দিয়া আল্লাহর নবীরে কইলা, "ও নবী, কামিং, আইও, আর বেশ লেট করিও না, খানো আইতা।" ثم دنا فتدلى فكان قاب قوسين أو أدنى العرش استوى। আল্লাহর আরশর সিংহাসনো দেওয়া অইলো, যেটার মাঝে আল্লাহ তাইন নিজে আছইন। অউ সিংহাসনো দেওয়ার বাদে রফরফ থামিছে। আল্লাহর নবী রফরফ তনে লামতা, আল্লাহর নবীর জুতা মুবারক রইছে পাওর মাঝে। আল্লাহর নবীয়ে হুশে বুঝে জুতা খোয়ানি লাগাই দিছইন গিয়া। আল্লায় কইলা, "ও জিবরিল, আমার দুস্তরে কইও তাইন জুতা খান খোয়াইতা না।" আল্লাহর নবীয়ে কইন, "গো আল্লাহ, মুসা আলাইহিস সালাম কুয়ে তুর পাহাড়ো উঠার সময় জুতা লইয়া উঠা ধরছলা, আপনে যে জেংড়ি দিছইন, মুসা বেহুশ অই গেছইন গিয়া, আর আমারে আপনে কইন জুতা লইয়া আইতাম, কারণটা কিতা?" আমার আল্লায় কইলা, "ও গো নবী, ইব্রাহিম খলিলুল্লাহরে আমি লকব দিলাম খলিলুল্লাহ, যেইন আল্লাহর লগে আগে বন্ধুআলা করইন, এনর নাম খলিলুল্লাহ। আর আমি আল্লায় যার লগে বন্ধুআলা আগুইয়া করি, এনর নাম অইলো হাবিবুল্লাহ।" এ ফুড়িয়ে যদি ফুয়ার লগে যদি লাইন মাতায়, আর বাদে যদি ধরবার লাগে, তে ফুয়ায় গিয়া কয়, "হই, তুই নাকি আমারে ফোন মারছস না?" কইন না, না, কইন না। ও আমার আল্লায় কইলা, "ও হাবিব, তুমি চিন্তা করিও না, তুমি ভয় করিও না, টিমিডলি তুমি ভয় করিও না। ইব্রাহিম খলিলুল্লায় আমারে বন্ধু বানাইছইন, তাইন আগুইয়া বন্ধুআলা করছইন, আর আমি আল্লায় যারে আগুইয়া বন্ধুআলা করছি, এনর নাম আমি থইছি হাবিবুল্লাহ।" ও যুবক রে ভাইয়াইন রে, ও যুবক অকল, মধুর বানশিরুয়ার যুবক ভাইয়াইন, তুমরার আতো ধরি কইয়ার, ই দুনিয়া মিছে গুলে সবই আশারই খেলাঘর, চোখ মুজিলে দেখবে কে আপন কে পর। آتنا في دار دنيانا حسنة، آتنا في دار عقبانا حسنة۔ سيد الكونين خاتم المرسلين، آخر بود بود فخر الأولين। ওগো আল্লাহর নবীর উম্মত, তুমাতানরে আমি কইয়া যাইয়ার রে ভাইয়াইন অকল, ই দুনিয়া কেউর বান্ধিয়া রাখতো নায় তুমাতানরে। একদিন দুনিয়া ছাড়িয়া যাইবায়, ঘর থইয়া যাইবায়, বাড়ি থইয়া যাইবায়, ছেলে মেয়ে সারা দুনিয়া জমিনো তুমি থইয়া যাইবায়। কিন্তু জানা রাখো, আমার আল্লাহর ঘাটো যাইতে অইলে আমার আল্লাহর লগে কিছু লইয়া যাওয়া লাগে। আল্লায় আমরারে দিছে one time, one টাইমর মাঝে তুমি তাইন পাইছো অফারর রাইত, অতা রাইতর মাঝে সওয়াব কামাও। আমার আল্লায় তুমাতানরে হায়াত কম দিছে, অইন্য অইন্য নবীর কওমরে আল্লায় 300-400 বরস দিছে, আমরার নবীর উম্মত হাইয়েস্ট 100 বরস। এখন 100 বরস অয়নি? না, 40 বছর আস্তা আমরা কিতা অইছে? মধুরগঞ্জর করিমুদ্দিন, high right pressure stroke বাড়ি। কিতা অইছে? সৌদি বাড়ি ও শেষ, চাচা, গাড়ি বাড়ি সবাই রইবে খালি, ছেলে মেয়ে সবাই কান্দে একা ঘরে বসে। ফুয়ায় কান্দে, ফুড়িয়ে কান্দে, বেলা অইয়ার যায়, ও জান তুমি আইবায় নি ফিরিয়া। সোনার বাড়ি, সোনার ঘর, যাইবায় রে ছাড়িয়া রে জান, ও জান তুমি আইবায়নি ফিরিয়া। মায়ে কান্দইন, বায়ে কান্দইন, আনাইয়া বিনাইয়া রে জান, ও জান তুমি আইবায়নি ফিরিয়া। মধুরবন্দর ফুড়ি বিয়া দিছলায়, স্বাধীন বাজার, আর নাইলে আপনার ও গাঙ্গুলি, আর নাইলে আমজুর ঘাট, আর নাইলে সোনাবাড়ি ঘাট, বারিকনগর, আর নাইলে কাবুগঞ্জ, মতিনগর। হন্তনে ফুড়িয়ে আইয়া কান্দে আর কয়, "বাজি, আব্বা, কিলা আমারে তুমি ফালাইয়া গেলায়, আর আমার বাড়ি কে যাইতো হান্দেশ পিঠা লইয়া?" ও যুবক, কত যুবক ঘর তনে বারই যায় সকালবেলা, বিকালে চামড়া গুদামর তিমুঘাট টিপারর তলে হামাইয়া লাশ আয়নি না না? সকালে ঘুমাইলে বিকালে উঠবার কুনু আমরার ক্যাপাসিটি নাই। ই জমিনো আবার আমরার সিরিয়াল আছে, কিন্তু যাওয়ার সিরিয়াল নাই। বাপরে থইয়া ফুয়া যায়, ফুয়ারে থইয়া নাতি যায়, যায় না না? আপনারা মধুরবন সিরিয়াল আছে নি? বলে খালি বুড়া তুমি যাইতা। হ্যাঁ। বাপ বালা অলি আবার চাকরি করতরা, জুয়ান ফুয়া আবার চাকরি দৌড়ার, হে গাড়ির তলে হামাইয়া মরছে, ইনো সিরিয়াল আসলো নি? বলে, না, না, না। আমার আল্লাহর গেছে সিরিয়াল আওয়ার দিছইন, ডাক্তারর গেছে টুকন সিরিয়াল লয়, 100 টেকা অইলে সিরিয়াল নষ্ট অই যায়। ঠিক নি না? বেজার অইছইন? আমি হক কথা মাতি, আমি কিছু টেম কি আর বুঝছইন মানুষ। হক কথা মাতি, এর লাগি আমার পিছনে বেজান সমালোচনা, ফেসবুক, ইউটিউবো বেজান দেখবা। ও আমি কই, যার যত নাম, তার অত বদনাম। আমরার উঠানো তুমরার কিতা কাম? ওলা না হয়ে যায়। কাজী রবীন্দ্রনাথ কইছইন, তার ডাকি শুনিয়া কেউ যদি না আসে, তবে একলা চলো রে হো। অতর ডাকি শুনিয়া কেউ যদি না আসে, তবে একলা চলো রে। যে যার ভাগ্য তার কিছুতে না টুটে, ডুবিলেও তরি তার পূর্ণবাসী উঠে। শিক্ষিত যোগ্য মানুষরে চেয়ারর তলে ফালাই দেও, ফালাও, তুমার পাওয়ারে ফালারা, কিন্তু তার যোগ্যতা দিয়া একদিন আবার চেয়ারো আইবো। আমার দুস্ত বুজুর্গ, বাবা অকল, ভাইয়াইন অকল, আমি এদিকে যাই, আমরা গেলা 6 নম্বর আসমান তনে 7 নম্বর আসমান, কত নম্বর? 7 নম্বর আসমান তনে আল্লাহর সিংহাসন, আল্লাহর নবী জুতা খুলিতা, আর আল্লাহ কইন, "নবী, তুমি জুতা খুলিও না।" মুসা আলাইহিস সালামর জুতার বাড়ি লাগি আমার পাহাড় নষ্ট অই যিবো, আমি তানে ধমক দিছি। ও নবী, তুমার জুতা লইয়া আমার সিংহাসনো উঠো, তুমার জুতার বাড়ি লাগলে আমার সিংহাসন ধন্য অইবো। সুবহানাল্লাহ। আমার সোনার মদিনা হো, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না হো। আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। ভুলিনি হো, ভুলিনি, ভুলবো না, ভুলতে পারি না। আমার সোনার মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব। I can do not forget you, I can do not forget you, dear Medina, go to Medina, আমার সোনার মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব পারি না। আল্লাহ কইলা, "ও নবী, তুমার জুতা লইয়া আমার সিংহাসনো উঠো, তুমার জুতার বাড়ি লাগলে আমার সিংহাসনটা দামি অই যিবো।" সুবহানাল্লাহ। কে কইছইন ইখান? আল্লাহর নবী আল্লাহর লগে কথাবার্তা কইলা, 70,000 কথাবার্তা অইছে, ইটা ডাইরেক্ট অইছে, পরোক্ষ না, পরোক্ষভাবে, ওপেন ভাবে আল্লাহর লগে আল্লাহর নবীর কথা অইছে। কেউ কইছইন পর্দার ভিতরে না, আল্লাহর নবীর মেরাজ সশরীরে অইছে। কউক্কা সুবহানাল্লাহ। শেষ আলাপ অইছে গিয়া, আল্লাহর নবীয়ে কইলা, "ও গো আল্লাহ, আমি যাইয়ার গিয়া।" আল্লাহ কইলা, "আইলায় আমার বাড়িত, নিতায় না নি কুন্তা?" বলে, "ও গো আল্লাহ, কিতা দিতায়?" বলে, "নে, তুমার উম্মতর লগে 50 ওয়াক্ত নামাজ আর 6 মাস রোজা অগুইন লইয়া যাও গিয়া।" আল্লাহর নবী রোজা নামাজ লইয়া আই গেছইন গিয়া। 7 নম্বর আসমান আই গেছইন, ইনো চেক নাই, সারা পুলিশ ঘুমাই গেছইন গিয়া, BSF, CISF, commando, army, constable যততা আছইন, সারা ঘুমাই গেছইন। 6 নম্বর, 7 নম্বর, 6 নম্বর আসমান। মানে অওয়ার বাদে দেখা যায়, ইনর পাহারাদার যেইন, এইন হজাগ, এইন করবি বলে হযরতে মুসা আলাইহিস সালাম, এইন কে? এইন বড় গরম নবী। কইলা, "আপনে কানো গেছলা?" বলে, "আল্লার গেছে।" বলে, "তুমার আল্লায় কুনতা দিছইন নি?" বলে, "আমার আল্লায় দিছইন আমার উম্মতর লগে।" বলে, "কিতা দিছইন?" বলে, "50 ওয়াক্ত নমাজ আর 6 মাসের রোজা।" যেমনে মুসা আলাইহিস সালামে যেমনে মারছইন, মারার লগে লগে কইন, "আবার তুমি যাও আল্লার গেছে, গিয়া কইও তুমার উম্মতে ইতা পারতা নায়, ইতা দিন পাইবা বাট্টি, হায়াত পাইবা বাট্টি, আর 50 ওয়াক্ত নমাজ কিলা পড়িবা, যাও তুমার আল্লারে কইও কমাইয়া দিতা।" সুবহানাল্লাহ। আবার অন্তনে গো ব্যাক, কিতা অইছইন? গো ব্যাক, আবার কিতা অইছইন? Go back. আবার ঘুরিয়া গেছইন, গিয়া কইলা, "আল্লাহ, আল্লাহ, অতবার আমার উম্মতে পারতা নায়।" আল্লায় কইছইন, "কোন নম্বর গেইটো তনে ঘুরিয়া আইছো?" সুবহানাল্লাহ বল না। "কোন নম্বর গেইটো তনে ঘুরিয়া আইছো?" বলে, "6 নম্বর।" বলে, "6 নম্বরো ঘুরবায়, ইনো বেতলা ক্যান্ডিডেট। ইনতনে ঘুরবায়।" কারণ মুসা আলাইহিস সালাম বড় গরম নবী। মুসা আলাইহিস সালামর দুইটা খাসলত আছলো। এক খাসলত অইলো তুতলাইয়া মাতিতা, আর এক আছলো চুল ছেগা। এখন পর্যন্ত তুতলারা মানষর গুছা বেশি, বেশি না না? চুল ছেগা মানষর গুছা বেশি। অউ আল্লায় কইলা, "বুঝাইছি, আপনে 6 তনে ঘুরিয়া আইছো।" কইলা, "যা, 5 কমাইয়া দিছি, 55।" কত? 45। 5 কমাইয়া দিছি, 45। আবার আইছইন 6 নম্বর গেইটো। আইয়া আবার মুসায় কইলা, "কিতা অইছে, কিছু মাইনাস অইছে নি?" বলে, "ও মুসা, মাইনাস অইছে 5।" বলে, "5 কেনে, আবার যাও, অইতো নায়।" অউ আবার গেছইন গিয়া আল্লার গেছে। আল্লায় বুঝাইতরা, ইনতনে বারবার তাইন রিটার্ন অইবা, জানতা ইনো প্যাসেঞ্জার বড় ভাগ। অউ আবার গেছইন ঘুরিয়া, যাওয়ার বাদে আল্লায় কইছইন কিতা, আরো 5। অলা নয় বার দিছইন ঘুরাইয়া, 5 নং 45। ইয়াদ রাখিও, রোজা আইছে 1 মাসো, রোজা গেছে 5 মাস কাটিয়া, নমাজ আইছে কত? বলে 5ও, 45 ঘুরিয়া দিছইন। বাহরি উমদাতুল কারি আলা শরহে বুখারীর মাঝে আল্লামা বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। হাছা না মিছা? কাইল আরো কমিটি বারে কই দিবা, তুই দিয়া কইছইন 5-এ 50। বুঝছো নি? ও ভাই, এন্ডোর করে রে, অত ওয়াজ করি গিয়া ঘরো উঠিয়া দেখবা, বেজান দেখবা, বারো আমার বিরুদ্ধে, বারো আমি তা হুনাত নাই, আমি আমার সামনে দিয়া যাই আর নাই। আমি আমার সামনে দিয়া যাই আর করে দিয়া আমার দেখার কথা নাই। ও ভাই, এই নম্বর খেয়াল করিও, 5-এ 50-র সওয়াব। রোজা আল্লায় দিলা 1 মাস, ক মাস? রোজা আল্লায় দিলা 1 মাস। আইলা লইয়া আমার লগে লগে সকালবেলা যাইতাম আল্লার ঘরো নমাজ পড়াত, কে যাইতা? আল্লার নবী। খুব আগুয়ান ছুটিছইন মসজিদো নমাজো যাইতা। যাইতে সময় আল্লার ঘরর ধারো যাইতে পাইছইন এক বুড়া বেটিয়ে গিয়া খালি কান্দিরি বইয়া। নবীজিয়ে জিজ্ঞাসা করলা, "ও মাই, তুমি কান্দো কেনে?" বলে, "আমি একজন এহুদি বেটার সকালবেলা গিয়া ব্রেকফাস্ট বানাই।" কিতা? ব্রেকফাস্ট, নাস্তা যেটা, আমি আটা মারিয়া তুরা পিঠা বানাইয়া দেই। আইজ আমি ঘুমাই গেছলাম, কাইলকুর রাইতটা বড় শান্তির রাইত গেছে গিয়া। আমি ঘুমাই গেছলাম, আর শরীর আমার খারাপ। এখন যাইতাম, আমার মালিক ইগু বড় গরম, গিয়ালে আমারে মারবো আর নাইলে গালিবো, অউ ডরে আমি কান্দিয়ার। আল্লার নবী কইলা, "তুমি কান্দিও না, কান্দিও না, আমি তুমারে লইয়া তার গেছে যাইমু, তুমারে যত গাইল দে আমি আমার পিঠিত লইমু, তুমারে যুদি মারে আমার পিঠিত লইমু, তুমার বিনিময়ে যত জিনিস লওয়া লাগে আমি মুহাম্মদে আমার উপরে লইলিমু গিয়া।" আল্লার বান্দি পিছনে পিছনে আর আল্লার নবী আগে। আল্লার নবী কইলা, "গো মাই, কুন বাড়ি?" বলে, "অউ বাড়ি।" গিয়া পাইছইন ই বাড়ির বেটা, এহুদি বেটা খালি তৌরাত পড়ে। কিতা পড়ে? তৌরাত কিতাব পড়ে। অউ সময় গিয়া আজিছইন, আজার বাদে বেটিরে কইলো, "অত লেট কেনে?" বেটিয়ে কইলো, "আমার শরীর খারাপ।" কই আল্লায় খুব তাউরি দিলো, জেংড়ি দিলো। আল্লার নবী কইলা, "রে বা, তুমি ই বেটিরে তাউরাইও না, গালিও না। ই বেটিরে যত তাউরানি গালিয়ানি তুমি আমারে গালিলাও, কিন্তু এই বেটিরে গালিয়াইও না।" উঠিয়া কয়, "তুমি কে? তুমি কাইল আরশে আজিমো তুমার আল্লার লগে কথাবার্তা করাত গেছলায়, তুমি মুহাম্মদ নি?" সুবহানাল্লাহ। সুবহানাল্লাহ। যেমনে ই বেটা কইছে, কওয়ার বাদে আল্লার নবীয়ে কইন রে, "আমি রাইত মাত্র গিয়া আইলাম, আগো কেউরে কইলাম না, ইগে কিলা জানলো আমি কাইল রাইত গেলাম গিয়া?" আল্লার নবীয়ে কইলা, "ও ভাই, তুমি কিলা জানলায়?" বলে, "যালিকা মাসালুম ফিত তাওরাত ওয়া মাসালুম ফিল ইনজিল।" তৌরাত কিতাবে কইছে, আখেরি জমানার নবী একজন আইবা, মেরাজর রাইত আল্লার লগে কথাবার্তা করিয়া আইয়া সর্বপ্রথম একজন বেটি মানষর সুপারিশে তার মালিকর বাড়িত যাইবা। টাইম অই গেছে, আমার পরে কে লইয়া কথা নেই, বুঝছইন নি? আর ইনশাল্লাহ আমার আবু ওয়াজ তো সারা রইছে, তিন বাটর হবে, এক বাট রইছে, দুই বাট রইছে। ই যে এইভাবে ঘটনা পুরানি যায় যদি আবার 1.5-2 ঘন্টা যাইব, আর আমার টাইম, কারণ সভাপতির আদেশ, আজকের দিনের সভাপতি সুপ্রিম পাওয়ার লইয়া বইছে। জেলা সভাপতি সুপ্রিম পাওয়ার, ম্যাজিস্ট্রেটর supreme power, football খেলার referee supreme power, হে যদি আউরি কয় প্ল্যান দিতে মানা লাগবে না? মানা না? মানা লাগে। এর লাগি আর আমার টাইম বাড়াইও না বা, আমি বেমারি মানুষ, সবাই ন। আজ 27 বরস অইছে মার্কেটো ওয়াজ করিয়া, বুঝছো নি? 27 বরস ধরি ওয়াজ করিয়া। তো আচ্ছা, 10 মিনিট করিলেই। Majority marks granted. সুবহানাল্লাহ না। আমি কিছু ইংলিশ মাঝে মাঝে মাতি, বেজার অইতে আমি। এবার তার মানে আমি তো ইংলিশ ওটা, আমি এমনি হিস্ট্রি নিয়ে দিছি, বুঝছেন নি? তো কোনো সময় কইন ফেসবুকে দেখি, তাইন মুফতি অইলা কোন দিন, ডবল এমএ লাগাইলা কোন দিন, বুঝছো নি? আল্লাহ তারে, ও তুমি তো আর দেখি আর আমি এটা বুঝি। ও তোমারে দেখিয়া কইয়া তো ভ্যালিডিটি বাড়ানি তারা। বুঝছো নি? জি না, নিচে না, আমরা এখানে হ্যাঙ্গিং নিয়ে ফাইন্যান্সে আটকাই দিছে। বুঝছো নি? দুরূদ শরীফ, আল্লাহুম্মা। ও, আমি এখানে দিতাম, কিন্তু বসান। وعلى آل صل، জোরে বলো না। وعلى آل سيدنا. সারা কথা মানিলে আমি মানুষ রোজা, ইফতার করছি মাত্র একটা ফোক দিয়া করছি নাস্তা। আর আরো জাগাত আসলাম, ইনো খাইছি না। আর ইনো আইও চা খাইছি, মানে পেট্রোল নাই। কিতা নাই? পেট্রোল নাই। মানে এমনি তো মোটর বাস মারবো না, বুঝছেন? তো আচ্ছা, আমি আর 10-15 মিনিট করবো আপনারা কথা। তো মেরাজর ঘটনা শিকার পাইলিবা খালি মোবাইল যদি যেগুলো চালায়, মোবাইল যদি কিতা হয়, আর ইগে কিলা, বন্ধু আমার রেডিও, বন্ধু আমার স্টুডিও, বন্ধু আমার টেলিফোন, ওয়্যারলেসে খবর আনে বিনা কানেকশন। ও মোবাইলর ঘটনা যদি আন্দাজ লাগাও, আমজুর ঘাটর করিমর ফুড়ি বিয়া দিছো আপনার কিতা সোনাবাড়ি ঘাট, আর নাইলে আউলিয়ার বাজার, আর নাইলে রহিমর দোকানো, আর না কাদিউরাত, আর নাইলে আতাল বস্তিত। উদাহরণ চৌদ্দকান্দি পানগ্রাম কাশীপুর মাল্লায় ফুড়ি বিয়া দিলায়। রাইত 12টার সময় ফোন লাগাইলে ফুড়ির গেছে ফোনে ধরে, ধরে নি না না। কিন্তু দুনিয়ার মাঝে একটা জাগা মোবাইলেও ধরে না, ফোনেও ধরে না, ইমো যায় না, মেসেঞ্জারও যায় না, ভয়েসও যায় না, টেলিফোনও যায় না, ল্যান্ডলাইনও যায় না, কুন্তা যায় না। ই জাগার নাম অইলো কবর। ই জাগার নাম কিতা? কবর। কোন কথা না? কথা না নি? ও কান্দিগ্রামর অনো, বিলবাড়ির অনো আছে না নি বড় মজারখানা? ও অনো আছে না নি? আমি মাঝে মাঝে আই জন্য যা বুঝাইছো নি? ও অনো আছে না, না কই যায়? একটা দিন তোমার জন্য বাপর লগে কেউ ফোনে মাতিস নাই কেন? কিতার লগে? একটা দিনও ধরে না, ফোনে কুনুখানো যায় না, কুনু কবরর মাঝে টাওয়ার নাই, নেটওয়ার্ক নাই। ও যুবক ভাইয়াইন রে, ও মেরাজ তনে আল্লায় আমরার লগে নমাজ আনছইন, কিতা আনছইন আল্লার নবীয়ে? ওলা কিতা আনছইন? নমাজ। আমরার লগে নমাজ আনছইন। আমি হাদিস পড়ছিলাম আপনারার সম্মুখে, আমার আল্লার নবীয়ে ফরমাইন, "আসসালাতু মেরাজুল মুমিনিন।" আল্লায় তিনবার বন্দার লগে ভিডিও কলে মাতইন, তিন সময়। কয় সময়? তিন সময় আল্লায় বন্দার লগে ভিডিও কলে মাতইন। এক নম্বর টাইম অইলো যে সময় বন্দা নমাজো লাগে, লগে লগে আল্লায় আর মধুর বন্দর করিমুদ্দিনে ভিডিও কল আরম্ভ অই যায়। সুবহানাল্লাহ। আন তা'বুদাল্লাহা কাআন্নাকা তারাহু, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাকা। বন্দা যখন নমাজো লাগে সিলুয়া জামে মসজিদো, লগে লগে বন্দা ফুলছিরাতর পুলো খাড়া, সামনে তার কিতা? বলে সামনে আল্লাহ, বলে না, না, সামনে আল্লাহ, পিছনে আজরাইল, ডাইনে বেহেস্ত, বাউয়ে দুজখ, ফুলছিরাতর পুলর উপরে বন্দা। যে সময় কয় আল্লাহু আকবার কইয়া আত বান্ধিয়া বন্দা এনো নাভির উপরে আত বান্ধি যায়, লগে লগে আল্লায় কইন, তোর টাওয়ারে আর আমার সিগনালে পাইলিছে। সুবহানাল্লাহ। পাইলায় না নি কইন চাই? আল্লায় আর বন্দা কিতা অয় বলে ভিডিও কল আরম্ভ অই যায়। যত সময় পর্যন্ত আল্লাহর নবীয়ে ফরমাইন, "আন তা'বুদাল্লাহা কাআন্নাকা তারাহু।" আল্লায় কইন, "ও বন্দা, তুই আমারে দেখরে নি?" আমরা আল্লাহরে দেখি নি? ও সাইন, দিলে জানি আল্লাহরে দেখলাই না, আমরা আল্লাহরে দেখছি না। আল্লায় কইতরা, "দেখ, তুই আমারে দেখরে না?" বলে, "না।" তে জানা রাখিস, আমি তোরে দেখিয়ার। সুবহানাল্লাহ। আল্লায় দেখইন নি? আল্লায় আমরারে দেখরা না? জি অয়, আল্লায় দেখইন। খালি মনে করো নি, মত মুখো দিতে মনে আল্লায় দেখইন না। আমরার লগে দুইটা সিসি ক্যামেরা, সুবহানাল্লাহ। ওরা দুইটা ক্যামেরা। ডাইন বাজুতে একজন ফিরিস্তা, বাউ বাজুতে নি, আছইন না নি? দুইজন অনলাইনে দিনে রাইতে ঘুমে ওজাগে আমরার লগে আছইন। কোন সময় বন্দায় নফল নামাজ পড়ে, কোন সময় চুরি করে, রাইত 12টার সময় কোন সময় গাড়ির সিবা দাঁড়াইয়া মদর বোতল লাগাইছে মুখো, লগে লগে ডাইন বাজুরে কইন, আল্লাহ, আবো বোতলগু শেষ করছে না, আমি তার গুনা লেখিয়ার না। এনরে কইন, তুমি কিতা করতায়? বলে, তুমি জলদি লেখা লাগাই দেও। আল্লায় এনরে কইন যে, অপেক্ষা কর, অপেক্ষা কর। আল্লাহ তার বন্দার লগে মায়া আছে নি না না? আল্লাহর মায়া থাকার কারণে ভাই নমাজ নাই বাড়ি বাউন্ডারি, নমাজ নাই বাড়ি তিতালা, নমাজ নাই শোরুমর মালিক, নমাজ নাই গোডাউনর মালিক আল্লায় বানাইছইন। ও আমার আল্লায় কইতরা রে বন্দা, তুমরা আমারে হিসাব দেওয়া লাগতো নায়। তুমরা যে সময় নমাজো লাগো, আমি তুমরার লগে ভিডিও কল আরম্ভ অই দেই। যে সময় আল্লাহর জিকির করো, আমি আল্লাহ তুমরার লগে ভিডিও কল আরম্ভ করি দেই। যে সময় বন্দা কুরআন তিলাওয়াতো লাগে, আল্লায় কইন, আমার বন্দার লগে আমি ভিডিও কল আরম্ভ করি দেই। ও তিন সময় আল্লাহর জিকিরো ভিডিও কল, নমাজো ভিডিও কল, কুরআন তিলাওয়াতো। ও সামনে রোজা মাস আর, আনি না, না, হয়ে যায়। আমরা রোজা মাস বেশ বেশ করি কুরআন শরীফ পড়িতাম, পড়িতাম না, না? কুরআন শরীফ পড়ার সওয়াব আছে না, না, হয়ে যায়? যেরা পড়া জানো না, আরকজনে পড়িতরা, দারো বইয়া তান পড়া হুনিও। আল্লায় তুমারে সওয়াব দিবা হোক, সুবহানাল্লাহ। আমি এদিকে যাইয়ার না ভাইয়াইন অকল রে, নমাজ অইলো মুমিনর মেরাজ, নমাজ অইলো কিতা? মুমিনর মেরাজ। আল্লাহর নবীর মেরাজ অইলো আরশে আজিমো, আর আমরার মেরাজ অইলো সিলুয়ার মসজিদো, সুবহানাল্লাহ। নমাজো যে সময় লাগি আমরা, তখন আমরার মেরাজ আরম্ভ অই যায়। অউ মেরাজ তনে আল্লাহর নবীরে আল্লায় নমাজ দিছে উম্মতর লগে, আর আমরার নমাজ অইলো, আমরার মেরাজ অইলো গিয়া। নমাজ যেগরা দুনিয়াত পড়ে না, এরারে আল্লায় 15টা শাস্তি দেয়। কয়টা? কয়টা? জুরে কও। দুনিয়াত চাইরটা, মরতে তিনটা, কবরো তিনটা, আখেরাতো পাঁচটা। এই দুই বনি। আর আমার সাবজেক্টর উপরে দুনিয়াত কয়টা? চাইরটা। নমাজ যারা পড়ে না, এরার চেহারা মরি যায়। কিতা অয়? চেহারা মারা যায়। বেনমাজি মানষর চেহারা মরি যায়। 2 নম্বর অইলো, যত রুজি করবো তার বরকত নাই। যত উন্নত মানর হুরুতা পড়াইবো, কুনুদিন আওলাদে তারে চাইতা নায়। ডাক্তার, ইঞ্জিনিয়ার বানাইবো, ইগে চাকরি ধরিয়া যাইবো গিয়া তুমার গুয়াহাটি টাউনো, আর তুমার তাইন অনো বাড়ি পড়তে পাইবো, 5000 টেকা বেটি এগু রাখিয়া কইবো, "আমার মাইর তোলা খেজমত কর।" ওলাই না, না, বেজার অইন আমার মাতে। না, বেজার অও তো কইবা, আপনার তো সাবজেক্ট ইটা না। আমার দেওয়া অইছে মেরাজ, মেরাজ অইলো ভিতরে নমাজ, ওলাই না, না, কইন চাই। বেটি এগু রাখিয়া দিয়া কইবো, "মাইর খেজমত করি।" আর না তো কইবো, "বৃদ্ধাশ্রম।" কিতা না? বৃদ্ধাশ্রম নিয়া দিবো। ও মা বইন অকল, যারা ফুয়ার বউ অইয়া আইছো সিরুকান্দি, ও বেটিরে আমি কইয়ার, বাড়িত মা বাপ থইয়া আইছো, পরর ফুড়ির আতো তুমার মা বাপ, আর সিলুয়ার মাঝে তুমি আইছো করিমর ফুয়া রহিমর লগে, আইয়া পাইছো বুড়া বেটি, বুড়া বেটা, তুমার শ্বশুর শাশুড়ি, ও দুইওজনরে মা আর বাবা মনো করিলাও, আর কুনুদিন কেউরর মা বাপ বৃদ্ধাশ্রমো যাওয়া লাগতো না। সুবহানাল্লাহ। মা মনো করিলাও, তুমার যুদি বা মারে, তুমার ভাইর বউয়ে যুদি দুখ দেয়, সিতম দেয়, আর মায়ে যুদি ফোন মারি কয়, "ও মায়ারুন, ফুয়ার বউয়ে বড় সিতম দেয়," তুমি কইবায়, "আমি খাইলাই আর চিনাইমু তাইরে, চিন পাইবো আমি কার ফুড়ি।" অইন্য না। তুমি যে আরো বেটার মারে আর বাপরে কষ্ট দেরায়, তুমারে বিচার কে করতো? এর লাগি প্রত্যেক মা বইন, তুমাতানরে কইয়ার, হউরিরে মা মনো করিলাও, দেখবা তুমার মা বাপর বাড়ি আরাম অইযিবো গিয়া। যত আওলাদ বানাও শিক্ষিত, এবারে মেট্রিক পরীক্ষা, higher secondary, BA, MA, physics, chemistry, science, psychology, commerce, entrance, নেক, মেক, কত নিট পরীক্ষা দেওয়াও, আর উন্নত মানের শিক্ষা দেও। যদি দিনদারি শিক্ষা থাকে না, BA, MA pass কবরো কুনু জাতে মাফ অইতো না। আইএ পাস, বিএ পাস, দুনিয়ার সামান, আজরাইলের কাছে তার নাই কুনু দাম। কুরআন পড়াও, আলিম বানাও, ওরে মুসলমান, নাজাতের সওয়াব হবো হাশরের ময়দান। মসজিদ মাদ্রাসা হলো, মসজিদ মাদ্রাসা হলো বেহেশতের বাগান, ওই বাগানে ফুটলে ফুল পাইবায় ঘ্রাণ। হ্যাঁ, একটা ফুয়া যদি আলিম বানাও, হাফিজ বানাও, বালা দিনদারি শিক্ষা দেও, সকালবেলা ফুকলা চানা খাইতায় করি অঙ্গনাদি দেরায়, কেজি স্কুলো দেরায়, নাইটি স্কুলো দেরায়, নবোদয় স্কুলো দেরায়, ফুয়া শিক্ষিত অইবো, কিন্তু ই ফুয়ার দিনদারি থাকে না, তে কুনুদিন মা বাপে আরাম পাইতায় নায়। এবারে ছোট তো নেই, মসজিদো পড়া নাই, ইগু দিলাইছইন নিয়া স্কুলো নবোদয়, ইগে তার বাপ মরার বাদে ইয়া দুই পড়া জানে না, তে কিতা অইবো? মুখ দেখতে আমরা কিতা বলি? কুল্লু নাফসিন। ইয়া কইবো, man is mortal. কিতা কইবো? বাবার মুখে দি যাইয়া কইবো, man is mortal. মানুষ মরণশীল, বাবা মরছইন, আমিও মরমু, মাও মরবা। অলা নি না, না। দিনদারি পড়া হিকাইবা আওলাদরে, ভাইয়াইন অকলরে। মসজিদো আইতে আমি ইবার রোজা মাস আইলাম, সিদুয়ার মসজিদো। আইয়া দেখলাম দুইটা হুরুতা এতেকাফ করছইন, করছইন নি না, না? এরে তুরা যদি এই ঠাটা দিয়ে দিবি, তুরা, তুরা, তুরা জুড়ে বও না। ও মসজিদো আমি রোজা মাসে একদিন আমার মাদ্রাসার কারণে আইছলাম। আইয়া দেখছি কম বয়সী হুরুতা দুই তিনটা এতেকাফ করতরা। ও যে কম বয়সী হুরুতা কিন্তু আইয়া নমাজ পড়ে, ইতার উপরে নমাজ ফরজ নায়। আমার আল্লাহর গোডাউন খালি নায়, আল্লাহ অইলা সুপার পাওয়ার, কউক্কা সুবহানাল্লাহ। কোটি কোটি হুরুতা, আপনারা খবর লইয়া দেখবা, মালয়েশিয়া সরকারে বাধ্যতামূলক আইন করিলাইছে, কোটি কোটি হুরুতারে মসজিদর লগে আনা, কউক্কা সুবহানাল্লাহ। ই হুরুতায় বাপর লগে আইয়া নমাজো সইজদা দেয় যদি, উজু পড়েও না যদি, তে ইগুর সইজদার বিনিময়ে যে সওয়াব পাইবো, আল্লাহ তার মা বাপর নামায় আমলো দিলাইন, কউক্কা সুবহানাল্লাহ। আমরা তার স্কুলো যেমন জানি, মিড ডে মিলর চাউল আইতো করিয়া, হুরুতার অ্যাকাউন্ট নম্বর নাই, দেখিও মাস্টার অকলে কইন, "তোর বাপর অ্যাকাউন্ট নম্বর আনি।" কইন নি না, না কইন যায়? ও, দুরূদ শরীফ পড়ো। আমার মৌলানা সাহেবর মায়া আছে, ওই তো চা খাইলো, আমি বেশ খাই না, আমি বিরতিহীন প্যাসেঞ্জার। আমার গাড়ি কেন তো দূরে পড়ো না, আল্লাহুম্মা। وعلى آل سيدنا محمد. اللهم مولانا محمد وعلى آل 12 রবিউল আউয়াল কে হো, 12 রবিউল আউয়াল কে হো, আয়া দুররে এতিম নবীজি, আল্লাহ আল্লাহ। হু লা ইলাহা। সব সময় আল্লাহর জিকিরটা করিও, বুঝছো নি? আল্লাহর জিকিরে কিতা অয় বন্দার? যে সময় বন্দায় জিকির মারে, ইন্না ফিল জাসাদি মুদগাতান ইযা সালুহাত সালুহাল জাসাদু কুল্লু, ওয়া ইযা ফাসাদাত ফাসাদাল জাসাদু কুল্লু, আলা ওয়া হিয়াল কলব। দার জঙ্গার মিঠে বালি লাগাইয়া পিলর মাঝে রেত দি টান মারার বাদে দার জঙ্গার মিটি যায়। ও সিরুয়ার যুবক, ও সিরুয়ার মুরব্বি অকলরে, সারা বছর গুনা করলায়, কলবর মাঝে মরিচা পড়ি গেছে, জঙ্গার পড়ি গেছে, ইনো বালি হারানি যায় না, পাথর হারানি যায় না, রেত হারানি যায় না, ইনো অইলো জিনার জঙ্গার, মদর জঙ্গার, আবার জঙ্গার, ট্যাবলেটর জঙ্গার, বিভিন্ন ধরনর পাপর জঙ্গার তুমার ভিতরে। ও আমার আল্লায় কইতরা, বন্দা, সব সময় আমার জিকির করিও, কারণ আমি তুমরার সিংহাসনো বওয়াত। আল্লাহ এক দাইরে আর শয়তান আর এক দাইরে, বলেন না? আল্লাহ আমরার সিংহাসনো নানি, আর শয়তানও আছে নানি? আছে নানি? الشيطان جالس على قلب بني آدم। বুখারী শরীফর হাদিস। শয়তান অনো আছে, যে সময় আল্লাহর জিকির আরম্ভ অয়, শয়তান তখন আরজুর গাছ মুড়া দৌড়াই দৌড়াইয়া যায় গিয়া। আর আল্লায় কইন, "তুই নড়ি গেছত, এখন আমি ইনো আছি, আমার বন্দার কলব আমি পরিষ্কার করি দিলাইয়ার।" ও সব সময় আল্লাহর জিকির মারিও, গাড়ি চালাও, ফ্লাইট চালাও, যে কুনু জিনিস চালাও, অটো চালাও, রিক্সা চালাও, টুকটুকি চালাও, টুকটুকির স্টিয়ারিং ধরো, আর কও, لا إله، لا إله، لا إله। দোকানদারি করো, দোকানদারি করো, আর ক্যাশর উপরে আত রাখো, আর মনে মনে কও, لا إله، لا إله، لا إله، لا إله إلا الله محمد رسول الله। ও যুবক ভাইয়াইন অকলরে, আমি হাদিস পড়ছিলাম, আল্লাহর জিকির তুমরা করিও। আল্লাহর লগে মায়া লাগাইতে অইলে আল্লাহর জিকির করা লাগে। দুনিয়াত কেউরর যুদি বেশ করি গুণগান গাও, হে তুমারে মায়া করি পান খাবাইবো নি না না? من أحب ومن أكثر يذكر، من أحب ومن أكثر يذكر। যে যারে ভালা পায়, তার ইয়াদ বেশি করে না নি? একদিন পান এগু খাবাইয়া দেখি কইবো না, ও বাড়ি করিমর ফুয়াগু বড় ভালা। কিতা অইছে না, ওদিন ভাইয়া পান এগু খাবাইছে। ওলা নি না না, ও আল্লাহর নবীয়ে ফরমাইতরা, من أحب ومن أكثر يذكر, যে যারে ভালা পায়, তার গুণগান বেশি গায়। যুবক, ইখান কার ঘর? কও, জুরে কও, কার ঘর? اللہ اللہ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ کمان کشتی نماز ری پنجگاہ، فویل للمصلین الذین। ইখান অইলো আমার আল্লাহর ঘর রে ভাইয়াইন অকল। আল্লাহর ঘর বানাইলে আল্লায় জন্নতো ঘর বানাইন নি না না? এরে জুরে কও না, বানাইন নি না না? বাদশা হারুন রশিদর বেটিয়ে একদিন, তান বেটির নাম কিতা আছলো? জুবাইদা। জুবাইদা একদিন হারুন রশিদরে কইলা, "ও স্বামী, অত টেকার মালিক তুমি, আর আলিম অকলে ওয়াজো কইছইন, যেইন আল্লাহর ঘর বানাইবা, আল্লায় তান তানর লগে বেহেস্তো ঘর বানাইবা। ও স্বামী যে, তুমি আমার প্রাণের স্বামী গো, আমি যেতা কই তুমি অতা মানো রে বা স্বামী। আমার এখান আবদার অইলো, এখান মসজিদ বানাও আমার নামে, যেখানো কেউরর পয়সা লাগে না, খালি তুমি পয়সা দিতায়, আর কেউরর পয়সা না। তে আল্লায় আমার লগে বেহেস্ত বানাইবা, কেউরর লগে না।" বাদশা হারুন রশিদে কইলা, "ও এর লাগি বেটিন জাত খালি মতলবি, তারার স্বার্থ ছাড়া পারা মারে না।" ওই সময় কইলা, "ও স্বামী, কিতা করতায়?" বলে, "ও বিবি, তুমি আমার কিতা? বিবি, তুমি আমার জীবন সাথিনী, তুমি ছাড়া আমার খাবার নাই। ও বিবি, তুমার কথায় আমি মসজিদ বানাইমু, কেউরর পয়সা ফুরাইতাম নায়।" লগে লগে কইলা, "বিবি জুবাইদা, তুমি আমার স্বামী, মারহাবা, thank you, welcome very much." লগে লগে দিলা টানে, বানানি আরম্ভ অইলো মসজিদ। বাদশা হারুন রশিদে দেইন, টেকার যোগান সারা দেইন, মেস্তরিয়ে বানানি আরম্ভ করে। মেস্তরিয়ে কইলা, "কেউরর পয়সা ফুরাইতাম নায়, আমার বানাইতাম, আমি আমার বিবি যাইতাম বেহেস্তো, আল্লায় বেহেস্তো ঘর বানাইতা।" মেস্তরিয়ে ঘর বানায়, মাঝে মাঝে বিবি জুবাইদা আর বাদশা হারুন রশিদ যাইন আপনার টুরিস্ট করাত, ভ্রমণ করাত, কামর নি কেমন আগুয়াইলো। দেখতে দেখতে মসজিদ পুরা। হঠাৎ একদিন মেস্তরির জানো আইলো বড় সদমা। আইয়া, "অত সুন্দর ঘর বানাইলাম, ইখানর বিনিময়ে আল্লায় বেহেস্ত দিবা দিবা বাদশা হারুনরে, আর আমি বানাইলাম কষ্ট করি, আমার কুন্তা নাইনি?" অউ মেস্তরিয়ে মনে মনে টেকনিক খাটাইলো, তার যুগালিরে কইলো রে, "তুই বাদশারে কইস না, কেউররে কইস না, আমার দাদার আমলি তিনটা, ইয়াকুত পাথর আমার বাপে থইয়া গেছলা, আমার দাদায়, আমার দাদা, ফইর দাদা, লাক্কর দাদা, মক্কর দাদা, চক্কর দাদা থইয়া গেছলা আমরার লগে, অগুইন খাইয়া বাঁচিতাম আমরা, অগুইন আনি এক পিলারর তলে তিনোগু হারাইলে, তে আমরা মসজিদো শরিক অইযিমু গিয়া।" কইয়া মেস্তরিয়ে আর যুগালি সে পরামিশ করি লাইছইন গিয়া। ইখান জানে না বাদশায় আর তার বিবিয়ে, কে জানে না? বাদশা আর তার বিবিয়ে জানইন না। বানানির বাদে শেষ, যেদিন ঘর হ্যান্ড ওভার করতা, মেস্তরিরে হ্যান্ড ওভার করতো মালিকরে, মেস্তরি আইছে, আইয়া বাদশারে কইলো, "মাতিও না বাবা, এরে মাতিও না।" কন্টিনিউ অলা চিল্লানি। অক্টোবরর 3 তারিখ তনে আরম্ভ অইছে, আর 16 ফেব্রুয়ারি পর্যন্ত কন্টিনিউ আছে। এর ফাঁকে বাংলাদেশও মারিয়া আইছি গিয়া, হুজাইও মারিয়া আইছি। আমরার মগজে এখন চিল্লানি বেশ ভালা লাগে না। চিল্লাইও না ওটা। ও যত আনামাতি রইবা, মানুষ অইবা, এগুন ভালা মানুষ অইবা, তা বলা না কইছে। হ্যাঁ? ও ফোড়ার গরু হইতো নি, ও আল্লাহ, মাতিও না, মাতানোর ও অফার আই গেছে গিয়া। বাদশা হারুন রশিদ আর তান বিবিরে গেছে আনিয়া মেস্তরি কইলো, "বাদশা জাহাপনা, অউ নেও মসজিদ বায়োডাটা, অউ নেও তুমার সারা টাইমিং টুইমিং সারা, এখন আমরার টেকা দেও।" বাদশা হারুন রশিদে কইলা, "বড় সুন্দর মসজিদ বানাইছত, আমি তোরে 50,000 টেকা গিফট দিলাম, আমি খুশ অইয়া।" মেস্তরি গেছে বাড়িত, বাদশা ঘুমাইছে ঘরো বক্স পালঙ্গর মাঝে। রাইত আল্লায় স্বপ্নে দেখাইন বাদশা হারুন রশিদে, আল্লায় বেহেস্ত দিলাইছে বাদশা হারুন রশিদে। বেহেস্তো হামাইছে বাদশা হারুন রশিদ তার বেটি লইয়া, হামাইয়া ঘুরার বাদে খরগে আইয়া কয়, "আরক রুম রইছে, হউ রুমো হামাও না।" বাদশা হারুন রশিদ আর তান বিবি গেছইন হউ রুমো, যাইতে সময় দেখইন রুমর উপরে লেখা আব্দুল আহাদ। বাদশা হারুন রশিদে কইন যে, "আমি ঘর বানাইলাম আল্লার নামে, আল্লায় আমার লগে বেহেস্ত বানাইতো, এখন দেখি আমার নামে টেকা খরচ, আমার মসজিদ, আমারে এক রুম আর আরকরে আরক রুম দিলাইলা, আমার টেকার আরকগুর নাম নি?" কওয়ার লগে লগে বাদশা হারুন রশিদ ঘুমো তনে হজাগ অইলা। হজাগ অইয়া বিবিরে কইলা, "রে বিবি, আমরা ঘর বানাইলাম আল্লার, আর বেহেস্ত আল্লায় দিতো আমরারে, এখন দেখি বেহেস্তর রুম দুখান, আমরার নামে এখান আর আরক মানুষ এগুর নামে এখান, ইগুর নাম লেখা আব্দুস সামাদ। এখন কও চাইন আব্দুস সামাদ নামে আমরার গাঁওত কে আছে?" মসজিদ আছে সুন্দর ভাই, নামাজে জামাতে কিছুই নাই, মৌলা বড় মিলিয়া খাই, মসজিদ খালি ইমাম নাই। ও যুবক ভাইয়াইন রে, বাদশা হারুন রশিদে তার বিবির লগে শেয়ার করে আর কয়, "ওগো বিবি জান, ব্যাপারটা বুঝলাম না। একটা বেহেস্ত আমরা পাইতাম, দেখি আরোগুর নামে বেহেস্ত, ইগুর নামও লেখা দেখি, দেখি তুরা মেস্তরিগুরে খবর দেও চাইন।" বেটিয়ে মেস্তরিরে খবর দিছে, ইমার্জেন্সি কল, প্রাইভেটও কল মারছে। কুন আর ভাইয়া কুন, লগে লগে মেস্তরি আইছে। আইয়া কইলো, "ঘর বানাইতে কুনু দুই নম্বরি করছত নি?" ইগে জানোর ডরে পাওয়াতে প্যারালাইসর লাখান খাবার লাগাই লাগাইবো না বেটা? আমি অনো ওবায় আইলাম, আপনারার দেশদূত অইয়া আইয়ারলে আমারে সদর থানাত নিয়া তারা অনো পুলিশ দুই তিনজন বাঙ্গার পারো চা চু খাওয়াইয়া, বুঝছইন নি, কইন, "হুজুর বেদান আপনার ওয়াজ নেটো দেখি। কুনু চিন্তাআলা মানুষ অয় তারা আপনার ওয়াজ হুনে তে একটু চিন্তা হরি যাইবো", বুঝছইন নি? সুবহানাল্লাহ বলা। আমি একটু ফুর্তিবাজ মানুষ, নো চিন্তা ডু ফুর্তি, ওলা না না। দুই দিনর দুনিয়া, আল্লার কাম করো, আর টেনশন কিতা? খাও, উড়ো, পিন্দো, আল্লার কাম করো। আল্লায় কইছইন টেনশন করিও না। ও আমারে তারা নিয়া চা চু খাওয়াই, আমার মসজিদর সবে দুয়ারে লইয়া দিলাইলা, সুবহানাল্লাহ কইলে না নি? ও যুবক ভাইয়াইন রে, বাদশা হারুন রশিদে কল করার বাদে আইলো, ইগে খাপা লাগাই দিছে ওলা। পুলিশ দেখিয়ারলে আসামি যেলা খাপায়, ওলা 100 গিয়ার লগে ভূমিকম্প দিতে খাপে। বাদশার বেটিয়ে কইলা, "খাপিস না, কও চাইন, হাছা কথা খান কও।" কিছু মায়া না করলে হক কথা পারে না, না? মায়া না অইলে হক কথা পারে না। ও, কথা দিয়া কথা লয়, দুষ্ট লোকের মিষ্ট কথা, হ্যাঁ। দেখে বেশি মিঠা মাত মাতে, ওকে আইকালা বাবু ওরা। ওলাই না, না। ও, তুমার বাদশার বেটিয়ে কইন, দেখো, চিন্তা করিস না, আমি আছি। আমার সামনে বাদশা তোর উপরে হাত তুলতা নায়, হক কথা খান কইলা। কইল, শাহজাদি, এত সুন্দর ঘর বানাইছি আর আলিমগণে ওয়াজ করইন, বুঝাইন বরাবর, বুঝিয়াও তো বুঝলায় না রে, বুঝবায় মরণ পর। ও আলিমগণে ওয়াজ করইন, আমরা বুঝি না, আর বুঝমু মরণ কালে, মরণর পরে বুঝিয়াও আমরার কাম অইতো নায়। কবরো যাওয়ার বাদে যদি যদি আল্লাহ ডিক্লার দিলা দুজখ, আমরার ইকুয়াল টু অইবো জিরো। অউ কইলা, তুই চিন্তা করিস না, কো আমি আছি, বাদশায় তোরে কুন্তা করতা না। কইলো, বাদশা, বেজার অইও না, আমার দাদা, আমার দাদার দাদা, ফইর দাদা, লাক্কর দাদা, মক্কর দাদা, আমার ছয় সিঁড়ি আমলর তিনটা ইয়াকুত পাথর বড় দামি, এক পাথর বেচলে অর্ধেক সিংহাসন লওয়া যাইবো রে বাদশা। আমার বাপে থইয়া গেছইন, আমার ফুয়াগে বেচিয়া খাইবো গরিব অইগেলে গিয়া, কিন্তু আমার সিঁড়ি পর্যন্ত বেচা লাগছে না, আমরা কুনুদিন নমাজ ছাড়ি না। সুবহানাল্লাহ। আমার বাপেও বেচা লাগছে না, দাদায়ও না, ফইর দাদায়ও না, আমারও না। অউ কইলাম, বাদশা, তুমার ঘর আল্লার ঘর বানাইতায়, অখানোর তিনটা কুঠার বেইজর তলে তিনটা পাথর হারাইয়া আমি শরিক অইগেছি গিয়া, অউ আমার দুষ আর কুন্তা আছে নি? বাদশা কইলো রে, ঘটনা তো বলাইছো তো তুই দিয়া, আমি বাদশা পাইছি যে লাভে, তুই নলা এখান air condition AC room পাইছো। সুবহানাল্লাহ। অনে লতিফিয়া একটা সময় মক্তব অইতো রে ভাইয়াইন, একজন যুবক মধুর বন্দর ইলা কুনু মার ফুয়া আছো নি? আল্লায় টেকাওয়ালা বানাইছে নি? আতখান তুলো চাই। মার লগে 5000, বাবার লগে 5000। একজন যুবক আতখান তুলো, 10,000 টেকা দেনেওয়ালা একজন ভাই। মাশাআল্লাহ, ভাই নাম কি? আতখান তুলো, জলদি তুলো। মাশাআল্লাহ, দুইজন আত তুললিছইন। ও ভাই, আতখান তুলো, উঠো চাই রে ভাই। আমার লগে গো, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মা কেন এত দামি, মা কেন এত দামি, জানে না সকলে। আল্লাহ, আমার ডক্টর তনভীর আহমদ সাব, আল্লাহ, কইতে 10,000 টেকা দিলাইছইন। আল্লাহ, হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও, রিজিক তুমি বাড়াই দেও। আল্লাহ, ইজ্জতর জিন্দেগি আন দান করিও। আল্লাহ, ডক্টর তনভীর ভাই মরার বাদে তান গুয়ালি তিয়ার নিয়াত করিও। আল্লাহ, আল্লাহ, নেক আওলাদ দিও, কোটি টাকা। হ্যাঁ। মাশাআল্লাহ, 2 নম্বর, 1 নম্বর তনভীর ভাই কুরআন শরীফর এক পারা তানে দিছি 10,000। 2 নম্বর আশরাফ আলম ভাই 10,000 বিনিময়ে 2 নম্বর পারা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার। জি, জি। আশরাফ আলম সাব 10,000, আর তনভীর আহমদ সাব 10,000, দুইজন নানি। ও ভাই, 3 নম্বর কিতা নাম? ও নাম কিতা? আমার জুবাইর ভাই 3 নম্বর, কুরআন শরীফর 3 নম্বর পারা, তিলকার রুসুলু ফাদ্দালনা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও। কোটি টাকার মালিক দেখো, অভাব হয় না দূর। গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। ফেরাউনের লাশ দেখো, মিশর জাদুঘর। খায় না মাটি পোকা মাছি, সবাই করে ঘৃণা। আমি কইয়া, আচ্ছা, আমার মনিরুদ্দিন লস্কর সাব 5000 টেকা বাবার নামে, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, মরি গেলে রুহ খুশ করি দেও। আল্লাহ মনিরুদ্দিনর 5000, 5 কোটি টেকার দরজা খুলি দেও। আমার ভাই আব্দুল ইসলামী, আপনে 10,000 নানি, মাশাআল্লাহ, কিতা নাম? ও গেছে গিয়া 4 নম্বর পারা, লান তানালুল বিররা, ওয়াজ কমিটির সেক্রেটারি না president? Secretary sub নাম কও। রাজীব হোসেন মজুমদার। ও, নাম কইতায়, কুরআন শরীফ আয়াত আছে, নাম ধরিতায়, লুকাইয়া দিতায়, যাই রাইতায়। এক গুরু মেজা বললে ওয়াজ করো, চান্দা দিতে লুকাইয়া দিও। আর আল্লায় কুরআন শরীফ কইতা, الذين ينفقون السراء والضراء والكاظمين الغيظ والعافين عن الناس। লুকাইয়া দিতায়, জাহিরা দিতায়, বাতিনি দিতায়। জাহিরা দিলে তুমার দেখা দেখি আরো জনে দিলাইতো পারে। মদর মিয়া দিলায়, গাঞ্জা দিলায়, নাইট খেলার 10,000 দিলায়, সারা রাইত ঘুমারো। আর আল্লার ঘরো দিলে, জাহিরা দিলে, যত জনে দেখলায়, কিয়ামতর দিন তার পক্ষে সাক্ষী দিবা। সুবহানাল্লাহ। ভাই, আইন বল, এইখান আমার উদ্দেশ্য অইলো রে ভাই, 2001 ইংরেজিত আইসলাম অনো ওয়াজো, আমার inspector ICS officer আছলা জলালউদ্দিন সাব, নিয়াইরগাম বাড়ি, অনো বেরেঙ্গাত রইতা, চিনইন নি? মাশাআল্লাহ, মাশাআল্লাহ। 4, 5 নম্বর গেছে গি আমার সেক্রেটারি সাব নানি, 6 নম্বর ফারুল মজুমদার নানি, 6 নম্বর ফারুল মজুমদার, 6 নম্বর লাই, মাশাআল্লাহ, আনোয়ার হোসেন মজুমদার, তাইন 10,000, 7 নম্বর, সাত আসমানর ভিতরে তান বেটাগিরি কত, সুবহানাল্লাহ। 8 নম্বর হে দিতা 10,000, মাশাআল্লাহ। কিতা নাম, কিতা নাম? আমার রাজু ভাই 8 নম্বর, আল্লাহ আট বেহেস্ত হারাইয়া আউলা নিল, আইয়ো কউক্কা সুবহানাল্লাহ। 9 নম্বর হে দিতা 5000। দেখি 9 নম্বর একজন ভাই 10, তুমার লগে জান্নাতর দরজা হস। নাম কিতা? দান করিলে ধন কমে না, নেকির পাল্লা অয় ভারী। ভোগ বিলাসের গাড়ি বাড়ি সবাই হবে পর। থাকতে সময় স্মরণ করো আল্লাহ আমার রব। আচ্ছা মানুষ বলো তবে রাত্রি কেন কালো, চাঁদ সূর্য কোথায় থেকে পেলো এত আলো? পশু পঙ্খী কয় না কথা, মানুষ কেন কয়? বলো, বলো, বলো মানুষ, এসব কেমন করে হয়? ফুলগুলি সব নানা রঙের কেমন করে হয়? পাতাগুলি সবুজ বটে, ফুলের মতো নয়। দুধ কেন হয় সাদা, মরিচ কেন ঝাল? আমগুলি পাকলে আবার কেমনে তা হয় লাল? আচ্ছা মানুষ বাস করিবা এই দুনিয়ার রঙ্গে, হাতের রেখা মুখের চেহারা মিল থাকে না কারো সঙ্গে। আর মিলে না কথার দরুন আঙ্গুলেরই টিপ, ডিলার তনে চাউল আনতে লাগে ফিঙ্গার টিপ। লাগে? কি জানো? এনামুল মজুমদার ভাই, 11 নম্বর, ইয়াতাজিরুনা ইলাইহিম ইযা রাজা। আল্লাহ হায়াত বাড়াই দেও, বেমার কমাই দেও, মাফ করে দেও, রিজিক বাড়াই দেও। দেও 12 নম্বর, কে আমার দোয়া করে, মার লগে 2500, মাশাআল্লাহ, হায় রে হায়। হায় রে 12 নম্বর, ওয়া মা মিন দাব্বাতিন ফিল আরদি। আল্লাহ তুমারে রিজিক দিবা, আওলাদরে রিজিক দিবা। ই পাড়ার মাঝে রিজিকর মাত আইছে। আল্লাহ কি জানো? ওই হুনতে মাতি না। ইয়া আল্লাহ। কি জানো? লুকমান আলী সাব, ওয়ালাকাদ আতাইনা লুকমানা, কোরআন শরীফো তার নাম আছে। লুকমান আলী সাব, তাইন 5000 টেকা নানি? 12 নম্বর পাড়া, আল্লাহ হায়াত বাড়াই দেও, বেমার কমাই দেও, বাপ সরাই দেও। আল্লাহ লুকমান আলী মরার বাদে তান গুয়া তানিয়া করতে আল্লাহ আওলাদ দেও, আল্লাহুম্মা আমিন। 13 নম্বর 5000, দেখুন তো একজন মানুষ দেও 5000। ও বাজুটা বড় গ্যাপ গেল গিয়া, নীল মারি দিল। অন্তত 5000 টেকা দেও চাই। ও আল্লাহ। ইয়া আল্লাহ, তিনজন। আল্লাহ ভাই, হ্যালো। সেলিম মামু। দেখছো, আমার বড় মজা লাগে আজকে, আমার জোশ উঠি গেছে। আইজ আমার বুধ ভাইয়ার 20 বছরর বয়স অই গেছে। ও সুবহানাল্লাহ। সেলিম মামু, সেলিম মামু। ও তিনজন নয়, তিনজন দেখো না। টাইম বাদে, অনো আমি ওভার চাইছি। ও 13, 14, সেলিম ভাই কুনজন? সুজা, সেলিম, আর ও কিতা নাম? দীপু ভাই, বড় ভাই, তোমার বালা 15 নম্বর পাড়া, স্কুল ও তানে দি ওয়াজ। তাইন যে বারার তুমি দিছ, আল্লাহ তান বাড়ি ঘর তুমারে নিব, আল্লাহ এনা দেখাইয়া তুমারে মউত করতো না। তাই নি? সুবহানাল্লাযী আসরা বিআবদি, আল্লাহ তুমার বাড়ি ঘর নিবা, আল্লাহ আগে নিছে গিয়া। আমার সোনার মদিনা, আমার প্রাণের মদিনা। ও যে তাইন জানিওয়ালা বন্দি, ও আমি কই রে ভাই, তোর গোষ্ঠীত কুনু আলিম আছে নি, এর লাগি জিকার করতে নাই। তুই যদি এক বড় আলিম বানাই কি, আর আলিমর বিরুদ্ধে মাতলে খেয়াল করলে অনে, ও আলিমে জনাজা করাইতো, ও হাফিজ সাবে জনাজা করাইতা, ডাক্তারে রেফার দিলাইছে, শেষ তুমরা বাড়িত দেওগি, ও সময় আইয়া কইও, বেচারা বলে, "কত বড় ডাক্তারে দিলাইছে আমারে।" ওলাই না। এগুলা কইবা, যুক্তিবাদী ইমাম অকলরে বকিছে এরো। আমি ইমাম অকলরে কইছি না, কিছু ইমাম অকল যেরা উপযুক্ত নায়, এও এরার কথা কইছি। লাগাইছইন আমারে ফেসবুকো, তাইন ইমাম অকলরে কইছইন। ও ডাক্তারে লাস্ট টিকিট দিয়া দিলা ইন্ডিয়ার, বাড়ি নিয়া যা খাবাইবার খাবাইলাও। ও সময় মেসাব অকল জমাইয়া কইবা, মেসাব, দোয়া করবা, আল্লায় হায়াত থাকলে দিয়া যাইতাম, না অইলে কও না, হায়াত থাকলে আর নাইলে লইয়া যাইতা গিয়া। ও অত মায়ার বাপ, হে দাবি ছাড়িয়া দিলা, আর কষ্ট বরদাস্ত আর না। ও দেও চাইন, 18 নম্বর 2000 একজন ভাই দেও চাইন দেখি, মাশাআল্লাহ। 2000 টেকা নাই নি, তে তো something is the better than nothing। আপনার 2000, মার লগে 1000, হায় রে হায়। মা কেন এত দামি, মা কেন এত দামি, জানে না সকলে। জানতো যদি পারতো দেখে কুরআন হাদিস খুলে। ও মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। এল্টো গাড়ি এখান হরাইবার লাগি তোরা কইয়া দে। গল্লিত এল্টো গাড়ি এখান, আমরা না কই। গল্লিত একটা এল্টো গাড়ি। নাই নি, 18 নম্বরে একজন ভাই 2000 টেকা। ও আল্লাহ, কুরআন শরীফ খান পুরা অইবো বা সিগুয়া মানষে। ইবারও দেখছি, গতবার আমারে ফোন মারছইন, হাফিজ সাব অকলর লগে আনোয়ার ভাই আরো কয়জনে। আল্লাহর কালাম 18 পারাত গিয়া হ্যাং অই গেছে গিয়া। ইখান আল্লায় পুরাইবা, 1000 টেকা দেও চাইন একজন ভাই দেখি। 1000 টেকা একজন ভাই, মাশাআল্লাহ। কি জাত আত বার করছে, সেটা ওটা কারো দিতে। কিতা না? আজিমুদ্দিন লস্কর, 18 নম্বর, আল্লাহ 1000, 19 নম্বর খেলতে 1000। মার লগে 500, বাবার লগে 500, 19 নম্বর। মাশাআল্লাহ, ই দুইজনই ন, 19, 20, 21 অই গেছে, নানি? এখন 22 নম্বর খেয়ে দিতা, ইনা মার ফুয়া আছইন, আত কাম দিল চাই। 22 নম্বর সূরা ইয়াসিন চূড়া আছে। শাহজাহান। দেখি, সূরা ইয়াসিন জুড়ে আছে 22 নম্বরো। মাশাআল্লাহ বেটা, মারা বলবা, লাল গেঞ্জি লালবা। যুবকর মাঝে বেটা, 22 নম্বর অইলো সূরা ইয়াসিন। 10,000 দিব। 22-এ 23-এ, 23 নম্বর খেল দিলাই। মরতে সময় মাশাআল্লাহ বেটা, এগুলো তো কিতা বল্টু মাল, হ্যাঁ? কিতা নাম? বেজার অইও না, এটা আমরা কোনো সময় ফুর্তি করি। বাদে কইন, আমি ওদিন আমার নাম ধরলাম করিমউদ্দিন। ও কাশীপুর নু, বাদে সেক্রেটারি কইল, "হুজুর, আপনি তো কইছেন করিম মরি গেছে। আমরা ওদিকে বাড়িতে নেই, উনি আবার তোমরা হুজুরিয়া করে মারিয়া গেলা গিয়া।" ও ভাই, ভাই, ভাই। আমজাদ হোসেন 23, 24 নম্বর খেয়ে দিতায়, 1000। 24 নম্বর 1000 খেয়ে দিতায়। 24 নাইনি মারলাম। মার নাম ধরি 1000 টাকা দেও চাই, মার নাম। ইলানা বড় ভাই জানে। দেখি, ইলানা বড়ভূইয়া। 2000, 2000, কাউসার। বেটা, মারহাবা, 2000 না নি, আল্লাহ। কাউসার আলম। কিতা নাম? কাউসার আলম। কাউসার আলম সাহেব, বড় সুন্দর নাম। ইন্না আ'তাইনাকাল কাউসার। ইলানা বড়ভূইয়া নানি, 25 নম্বর, 10,000 টাকা ইসলামী চ্যানেল নানি, মাশাআল্লাহ, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব ফুরাইয়া দেও, রিজিক বাড়াইয়া দেও, আল্লাহ ইজ্জতর জিন্দেগি দান করো, আল্লাহুম্মা আমিন। দেওসাইন 26 নম্বর একজন ভাই দেওসাইন, কে আছো? সূরা দোকান আছে, এক ছেলে আলা কেউ আছনি, এক ছেলের বাপ আছনি নু? এক ছেলে আলা কেউ অইলে আতখান তুলো চাইন। 1000 টাকা। এক ছেলে আলা কেউ আছনি, আতখান তুলো চাইন। লাভ অইবো। একজন ভাই নাইনি, আল্লাহ, 26 নম্বর। শেষ তো হামাদি গেছে গিয়া, নাইনি একজন মানুষ। মাশাআল্লাহ, ই ভাই খবর দিয়া আছে। ও সুগ্রাউদ্দিনে, কিতা নাম? রাফিউল। ইয়া আল্লাহ, দেখছনি? ফুয়ায়ও দিতরা, বাপেও দিতরা, হইতে যানি। হায় রে হায়। 1000, রাফিউল। 1000, রাফিউল ভাই, 1000 টাকা, 26। দেও, জুশে করে উঠাই, উঠি যাইতাম, উবাই আওয়াজ করতাম, কিন্তু পারিয়ার না। 20 বরস ধরি উবাই আওয়াজ করছি, আর 5 বরস, 7 বরস ধরি বইয়া করিয়ার। দেখি, 27 নম্বর একজন ভাই দেও, যেইন দিবা 27-এর দিন আল্লাহ তোমার মউত করবো, দেখি আতখান তুলো চাই। দেখি, আতখান তুলো। এর লাগি ইবার তো 27-এ না। বুঝছো নি? না, আমি মাত ভাঙ্গিছি, বাদে ওই হুজুরা মাত্র 1.5 মাস বাকি। ও, ওটা আলিম খানা ভাইটাই। বুঝছো নি? হ্যাঁ, আমার লিঙ্কু ভাই আগে 10,000 চ্যানেল, আগে সিমেন্ট 10 ব্যাগ, এখন আরো 10,000, দেখছো নি? মাশাআল্লাহ। ও মানুষে, বেটিন্তর নামে সদকা না আইলে দোয়া কবুল অয় না। লিটন ভাই, মার নামে, মার নাম কিতা? হো না, মার নাম। খুশি বেগম। খুশি বেগম। কুসুমা বেগম। কুসুমা বেগমর নামে আমার লিটন ভাই 1000 টাকা। আল্লাহ, মা বাবাকে দুঃখ দিলে নামাজ রোজা যায় বিফলে। হো, মা বাবাকে দুঃখ দিলে নামাজ রোজা, মার কলিজায় আঘাত দিলে খুদা সহে না। আল্লাহ নবীজির দয়া তারা পাবে না। হো, আল্লাহ নবীজির। ও, 27 নম্বর ভাই তো। দেখি, আতখান তুলো। উবা, তুমি উবা। তোমার এখন কইছি 27-ত মরি যাইতা, এখন 27-র আমি বিশ্লেষণ করিয়া দেই, ট্রান্সলেট করি, তফসির করিয়া গো। 27-র রাইত মরলে রোজা মাস পাইলায়। রোজা মাস মরলে দুজখো যাবা নায়, দুজখর দরজা পয়লা রোজার দিন বন্ধ। বন্ধ। তুমি direct plane ticket এসেছো। সুবহানাল্লাহ কও। মতিউর রহমান, 500। মতিউর, না, 500 আমার ভাই, এখন সিরিয়াল নাই। এখানে, ও ভাই, মধুরগঞ্জের লাখান জাগাত আইয়া যদি 500 মারি, তে আমি ও, ইনো, কিতা এখানের নাম, ও ওদারা যেন, বেতুকান্দির ওদারা কিতা? বরজুলাই আমার ওনো মানিক ভাই আইছইন দেখছি, বুঝছো নি? ও গিয়া আছইন যাই যাই। ও, ওতার মানষে দিলাইন 5000, আর মধুরগঞ্জর টাউনর প্রবার জাগার যদি মানষে 500 হো, ও 1000 করিলা পাঠাইছো, ও দুই। ও, তাইলে মানি ট্রান্সফার। মানি ট্রান্সফার। আচ্ছা, 28 নম্বর 1000 কে দিলা? 28, 29, 30, তিনখান টিকিট রইছে, তেউ শেষ। 28 নম্বর কে দিতা? আছে না, থাক। আচ্ছা, বাবা, এখন গাড়ির মালিক আছো নি, চাইর চাকার গাড়ির মালিক আছো নি, কও? আত তুলো, পয়সা দিও না। গাড়ির মালিক আছো নি? এল্টো, বোলেরো, ইতার গাড়ি মালিক আছো নি কেউ? তুমি নি? 1000 দিলাম। দিছি। 400 টাকা দাম দিতে কত নি? দিছি, দিছি। ওটা যে দিয়ে দে, ও আমারে দি বেশ আছে না। মিলা মারতাম না, গাড়ি আছে তো, মিলা মারতাম না। ও যুক্তিবাদী তো দিনে দিনে খালি জোয়ান অর, কত সুবহানাল্লাহ। বুঝছো নি? তো ইটা আল্লায় দিছে, কার দেওয়া ধন? আল্লার দেওয়া ধন। আল্লায় উপরে তনে দেয়, তাইন যদি বন্ধ করি দেয়, তে আল্লায় নো এন্ট্রি লাগাই দেয়। আর তুমি যদি আবার ছাড়িয়া দেও, তে আল্লায় অন্তনে ওই গেট বেরিকেট না, ইগু খুলা অনলাইনো। দেও, আটাই উদ্দেশ্য দিতা। আচ্ছা, উদ্দেশ্য দিতা, একজন ভাই আপনার দিল না। ও আল্লাহ, এখানে লাস্ট টিকিট দুইটা উদ্দেশ্য দিতা। 29 আর 30 নাই নি না কেউ? এ আল্লাহ, নেটো আমার ওয়াজ দেখি আমি 15 মিনিটে সারা চিন্তা করি বেলাই দেই। দিলাম। একজন ভাই 29 নম্বর 1000 টাকা দেও। ও আল্লাহ, এখানে হ্যাং অই গেছে রে বা। দেও, 500 দিলাও, দেও। 500 খাইতে এখন দিল। এখন তো 600 দিতে আইছি, মোবাইলে খায় 350, ব্যাটারি 350, 24 দিনে 700। রাইত 12টার সময় নেটপ্যাক চালিয়ে বেটি উঠে হইব, তুমি জলদি আমি পয়সা দে। তুই তো জানা বলি যা ভাই, পাঠক মাশাআল্লাহ, দিলদার জন তিনজন। এই যে সুন্দর মানুষ। সুন্দর অইছে, ওই মনে 500 টাকা। অইব, অইব। ইটা এরে। মাশাআল্লাহ। আল্লাহ ধন, জন, তনাই, ইজ্জত, ইটা দে ওয়ান টাইম। ইটা দে কিতা? One time. শেষ 30 নম্বর, واجعل آخرتنا كلمة عند الموت لا إله إلا الله فدخل الجنة। যার শেষ বেলা মউত অইছে, মরতে কলিমা নসিব অই গেছে, আল্লাহ প্লান্টিকে দিলাই। মাশাআল্লাহ। আনসার হুসেন মজুমদার 30 নম্বর, 30, তার লগে জন্নতর দরজা ফিস। সুবহানাল্লাহ কইতে না নি? আর না। আমি অবাক নই, কইছি না নি, সারাদিনর রোজা মানুষ, এর বাদে ও 2 নম্বর ঠিক অইছে আমার, বুঝছইন নি? আর দোয়া এখন করিয়া, সারা করিয়া, আপনারা যে ইমাম সাব, এই না বরাক ভ্যালি বাসা এক আলিম, সুপারস্টার, মেগাস্টার, লিখির স্টার, বুঝছইন? আচ্ছা, মা বড় আছে, সারার লগে দোয়া করবো, দোয়া করি যাইয়া, যুবক ভাই, দোয়ার আগে কইয়া, জীবনর সব গুনারে ইয়াদ করিয়া আমার লগে হাত তুলিও। আমি মৌলানা নজরুল ইসলাম যুক্তিবাদী, বয়স অইছে আমার 46, 27 বছর ধরি মার্কেটো ওয়াজ করিয়া। আমিও আমার জীবনে আমার যা শক্তি আছলো, দুইবার অপারেশনি মানুষ আমি, এরপরে আমারও চুল দাড়ি পাকন ধরছে, সব একদিন বুড়া অইবা, আমার মুরব্বী সাব আল্লাহ আল্লাহ ফান্না দাড়ি অইবো। এ দুনিয়া মিছে গুলে সবই আশারই খেলাঘর, চোখ বুজিলে দেখবে রে কে আপন কে বা পর। আমরা হুরুবেলা খেট খেলাইতে মাইর করতাম, আর কইতাম, এক লাত মারমু আর পলাইমু আর গাড়িত তুলমু, মুজাক্কির হোসেন ডাক্তারর গেছে লইয়া যাইমু। পুরা, পুরা, পুরা সব বলো। واجعلنا للمتقين إماما. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. ربنا لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته وعافيته ولا حاجة من حوائج الدنيا إلا قضيت يا الله. আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় পরওয়ারদিগারে মালিক ও খালিক আল্লাহ। আল্লাহ, সিরুয়ার যুবক মুরব্বী অকলে এমন এক আল্লাহ শান আর শৌকত দেখাইলা। কত সুন্দর করি শিয়ারে ইসলামর এক পতাকারে উজ্জ্বল করিয়া, সড়করে আলোকময় করিয়া, প্যান্ডেল মসজিদ সহ আলোকিত করিয়া, এত সুন্দর করিয়া প্যান্ডেল সাজাইয়া, তুমার নবীর খানদানর ওলি অকল, উলামায়ে কেরাম অকল, আল্লাহ, এত মানুষ, এত ভালা লাগের দেখতে। প্রায় 2 ঘন্টার কাছাকাছি ওয়াজ করলাম। আল্লাহ, তুমার বন্দা অকল অত সুন্দর সুষ্ঠুভাবে বইয়া নিরিবিলি এত শান্ত মিজাজে বইয়া আমারে দুখান কথা কইবার সুযোগ দিছইন। ও আল্লাহ, আইজকুর ই প্যান্ডেল তনে তুমার কুনু বন্দারে গুনা কান্দো নিয়া ই প্যান্ডেল তনে বার করিয়া নিও না রে ভাই আল্লাহ। আল্লাহ, ই প্যান্ডেল সারা আমরা বালা নায়, কেউ 20 বছরর নিমক হারাম, কেউ 30 বছরর নিমক, কেউ 40 বছর, কেউ 60 বছর। আল্লাহ, আপনে ফরমাইছো, তুমরা যত গুনা করো না কেন, তুমরার গুনার সীমা আছে, কিন্তু আমি আল্লাহর রহমতর সীমা নাই। তুমরার গুনা আমি সেকেন্ডে ক্যালকুলেটর মারিয়া বার করিলাই, কিন্তু আমি আল্লাহর রহমত রাইতে দিনে কুনু মানষে ক্যালকুলেটর মারিয়া আমার রহমতর সীমা পায় না। আয় আল্লাহ, ই প্যান্ডেলো নমাজি বালা বাদ, বেনমাজি সারা আমরা শরিক অইগেছি। আল্লাহ, আপনে ফরমাইছো, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. ও আল্লাহ, আপনে দয়াময় রহমান, আপনে আমরার মালিক, আপনে আমরার পরওয়ারদিগার। আয় আল্লাহ, আপনে অউ আল্লাহ, যে আল্লাহ ইউনুস আলাইহিস সালামরে মাছর পেটো তনে বার করিয়া দিতায় পারছো, অউ আল্লাহ আবার অইছো আল্লাহ। আল্লাহ, আপনে অউ আল্লাহ, যে আল্লাহ ইব্রাহিম খলিলুল্লাহরে অগ্নির কুণ্ড তনে বার করিয়া আনিয়া আবার জমিনো দিতায় পারছো, অউ আল্লাহ আবার অইছো, বদলিছো না রে ভাই আল্লাহ। আল্লাহ, আপনে অউ আল্লাহ জাকারিয়া আলাইহিস সালামরে গাছর ভিতরে তনে বার করি দিতায় পারছো। আল্লাহ, অউ আল্লাহ আবার অইছো, অউ আল্লাহরে কইয়ার, আল্লাহ, আমরা আইলো তুমার বন্দা অকল, তুমি আমরার মালিক, তুমি আমরার পরওয়ারদিগার, তুমি আমরার খালিক আল্লাহ। তুমার গেছে করজুড়ে মাংকুর ভিখারি অইয়া আমরা সারা দুই দেখান আত পাতাইছি, মদ আলা, জুয়া আলা, নমাজ আলা, সব আত তুমার কুদরতর মাঝে সারেন্ডার করছি। জীবনে আর জানিয়া কুনুদিন গুনা করতাম না, কুনুদিন আর জানি হুনি আল্লাহ গুনার কামো যাইতাম নায়। আয় আল্লাহ, আমরার জীবনর খাতা কসুরি নাই, মাফ করি দেও। শুক্রবারকুর খাতিরে, মেরাজর রাইতর খাতিরে, আয় আল্লাহ, আমার ভাইয়াইন অকলে, এক নম্বরে আমার তানভীর, ডক্টর তানভীর ভাইয়ে 10,000 টেকা দিছইন। আমার আশরাফুল ভাই, ডাক্তার সাহেব, তাইন আরো 10,000, 10,000, 10,000, 10,000, 10,000, 5,000, 2,000, 1,000 সিমেন্ট, আল্লাহ যত দিয়া সাহায্য করছো, দুনিয়া আখেরাতে তুমি তারারে সাহায্য করো। আল্লাহ, যত পকেট খালি করি পয়সা দিছো, জীবনে তার পকেট খালি। বড় বড় বেমার দি মারিও না, গাড়ির তলে ফালাইয়া মারিও না, ভেন্টিলেশনর ভিতরে হারাইয়া মারিও না, পানিত ফালাইয়া মারিও না, প্লেনো তুলিয়া মারিও না। আয় আল্লাহ, রাস্তাঘাটে ফালাইয়া মারিও না। আল্লাহ, তুমার মসজিদ খানো সাহায্য করছইন। আল্লাহ, তুমি যেইন যে ঘাটো আটকাইল, অকলরে আটকাইল ঘাট খান তনে তুমি মুনিবে ছুটাইয়া দেও। আল্লাহ, ই মসজিদর যত জিনিসর জরুরিয়াত, তুমার গায়েব তনে ইমদাদ করি দেও। তুমার এক ওলির নাম দিয়া মক্তব খান বানাইতরা, তুমার ওলির দরজাতরে বুলন্দ করো। ই গাঁওর নয়া পুরানা মুর্দেগানরে মাফ করি দেও। কার মা নাই, কার বাবা নাই। আল্লাহ, অন্ধকার কবরর মাঝে মাইরে থইয়া আইছইন বাজিরে। আয় আল্লাহ, দুনিয়ার থানাত আসামি ধরি নেওয়ার বাদে বাড়ি তনে খবর লইন, মারের না পিটে। আল্লাহ, এমন এক জাগাত খবর লইবার জাগা নাই। আল্লাহ, আমরার অন্ধকার কবরবাসী মাই বাপরে জন্নতবাসী করি দেও। আল্লাহ, নবীজি ফরমাইছইন, আওলাদে দোয়া করলে ই দোয়া ঘুরাইয়া দেও না। আয় আল্লাহ, আন্ধার কবরো আনা বালিশে আনা বিছানায় থইয়া আইছে। আল্লাহ, আমরার মাই বাপরে জন্নতর মাঝে জাগা দেও। আল্লাহ, কত বেমারি আজারি, medical doctor fail, medicine fail, তুমার কুদরতর শিফাখানার ঔষধ তনে শিফা দেও। আল্লাহ, কত মা বইন অকলে বাড়ি তনে হাত পাতাইছইন, মাফ করি দেও। আমরারে নমাজ পড়বার তৌফিক দেও, রোজা ধরবার তৌফিক দেও, বেনমাজিরে নমাজ পড়বার তৌফিক দেও, নিরাশ্রয়রে আশ্রয় দেও, বেরোজগাররে রুজির তৌফিক দেও। আল্লাহ, ভারতর জমিন শান্তির জমিন বানাইয়া দেও। আল্লাহ, ই দেশ আমরার মাতৃভূমি, I love my country. আল্লাহ, ই দেশ আমরার জন্মভূমি, আমরার জন্মভূমির লগে মায়া আছে। ই দেশো আমরা বহু জাতির দেশ, হিন্দু, মুসলমান, খ্রিস্টান, বৌদ্ধ, জৈন, মারাঠি, গুজরাটি, নেপাল, ট্রাইবেল, হিন্দুস্তানি, যত জাত আছি, আমরারে এক আর নেক অইয়া চলবার তৌফিক দেও। আসামর জমিনো শান্তি আনি দেও। আল্লাহ, উচ্ছেদকৃত মানষরে তুমার রহমতর ছায়ার তলে। আয় আল্লাহ, বাড়িঘর ছাড়িয়া উদ্বাস্তু হিসাবে গাছর তলে তাম্বু টাঙ্গাইয়া রইছে। আল্লাহ, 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 আপনে ছাড়া আমরার আর যাইবার জাগা নাই। আল্লাহ, যার মা নাই, বাবা নাই, ভাই নাই, বইন নাই, কেউ নাই, তার একমাত্র আপনে রে আল্লাহ। ও আল্লাহ রে ভাইয়ার আল্লাহ, যে সরকারে আমরারে কষ্ট দের, আল্লাহ, ই সরকাররে হেদায়ত করো। আর হেদায়ত করে না, ফেরাউন, নমরুদ, কারুন, সাদ্দাদর লাইন ধ্বংস করো, ধ্বংস করো, ধ্বংস করো। ও আল্লাহ, সামনে মেট্রিকর পরীক্ষা, মুসলমানর ফুয়াইন্তে matric, higher secondary, BA, MA, physics, chemistry, science, psychology, commerce, entrance, TET, NET, মেট, কত পরীক্ষা দিতা, বালা ডিভিশনে কিন্তু এই কামিয়াবি নসিব ফরমাও। কত মুসলমানর ফুয়াইন্তে চাকরি নকরি পয়সা দিয়া আল্লাহ বই রইছে। আল্লাহ, বিদেশো মুসলমানর ফুয়াইন পড়ি রইছে, ইগুইন্তরে হেফাজত ফরমাও। আল্লাহ, যুবক ভাইয়াইন্তর রুজির ব্যবস্থা করি দেও, হালাল রিজিকর সন্ধান করি দেও। যারা বিয়া শাদী করিয়া আওলাদ পাইছে না, তারারে তুমি আওলাদ দিয়া দেও। যারা ছেলে পাইছে না, খালি মেয়ে, তারারে ছেলে দিয়া দেও। যারা মেয়ে পাইছে না, তারারে মেয়ে দিয়া দেও। যার যে জিনিসর প্রয়োজন, আল্লাহ, তারে দিয়া দেও। আল্লাহ, আল্লাহ, শেষ কথাখান কইয়ার আল্লাহ, যত মানষরে তুমার বাড়িত নিছো, বারবার নিও। আমরা যারা গেছি না, আল্লাহ, একবার যাইবার বড় ওয়ামা করছিলাম, আল্লাহ, পারিয়ার না তবিয়ত দিয়া। ওয়ামা করছি, রোজা মাসে উমরাখানো যাইতাম, আল্লাহ, তুমি আমারে সাহায্যখান করিও রে আল্লাহ। আল্লাহ, খাস করি যে সময় আমরা, আল্লাহ, হায়াতর রশি বাকি অইছে, জীবনর শেষ কথাখান কই আমরা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ, আমার যুবকবৃন্দ বড় কষ্ট করি ওয়াজখান টাঙ্গাইছইন, ইতার বংশাবংশীর মুর্দেগানরে মাফ করি দেও। আল্লাহ, ইগুইন্তর হায়াতো বরকত দেও, মালো বরকত দেও, ইজ্জতো বরকত দেও। প্রত্যেক বছর আল্লাহ, ই গাঁওখানো ওলা ওয়াজ অইতো, আলিম অকল আইতা, ওলা যুবক অকল খাড়া রাখিও আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه وأهل بيته أجمعين. آمين، آمين، آمين. السلام عليكم. সালাম।